100.25 ตังน้ำบ่อซาววาปู้นนะ พระบาทอุดมเปิ้นเปิดฮับเฮ้ย บ่ได้ยินเสียง ตุ๊ลุงก็สแตนด์บายฟังเหมือนกั๋นนะ ดักแซ็บ กาว่าเปิ้นหลับลืมตื่นจ๊าจะใดบ่ฮู้เนาะ กาว่าอินเทอร์เน็ตก็มันมีหลายสาเหตุ ศรัทธาญาติโยมตังหลาย มันบ่ดังก็มันหลายสาเหตุ ฝนตก ฟ้าฮ้อง ฟ้าแผะกา อินเทอร์เน็ตกานี่ ไฟฟ้าดับกา จะใดก็บ่ฮู้เนาะ แม่หลวงเขานี่ถ้าก็จะฟังเสียงออกวิทยุหานี้ บ่ฮู้ความในมัน ซ้ำเติมนะ ซ้ำเติมก็ผู้จัดมันหลับลืมตื่นจ๊าอีกอะเนาะ อย่างตุ๊ลุงนี่มันเกยมีหลับลืมตื่นด้วยกั๋น มันมีภาระหน้าตี้ มันตึงกังวลอยู่หั้น มันตึงจะลุกมาอยู่หั้น มันโหมล่ำจ๊ะ วันนี้มาปบมาปะกั๋นก็พร่ำว่าเป๋นวันเสาร์ นี่ รอผมได้นะ ใจ๋ได้ตุ๊ลุงวันศุกร์อะ เป๋นวันศุกร์เน่อ แต่ว่านี่ขอบคุณนี่แม่ตวยเน่อ ตี้เปิ้นโทรมาบอกนะ ไปใจ๊จีใดตุ๊ลุง วันนี้วันพฤหัส ตุ๊ลุงก็งงเหมือนกั๋นนะ เอ๊ะ สัญญาไม่แน่นอน วันนี้เป๋นวันศุกร์ เอาเหล่าเสาเอาหน่วยนะโยมเน่อ วันศุกร์ วันศุกร์ แต่เมื่อคืนบึดก็ฟังหลวงพ่อใหญ่เฮาเนาะ วัดพระบาทอุดม วัดอันปู้นน่ะนะ ตางเมืองฝาง หลวงพ่อพระครูสุกิจจานุรักษ์ ด็อกเตอร์นะ เจ้าคณะอำเภอฝาง เปิ้นจะได้มาแสดงธรรม มาอู้จ๋าภาษาธรรมเนี่ยเนาะ ธรรมะยามค่ำคืนนะ เปิ้นมาจัดเป๋นวันศุกร์ไปตั้งแต่ 8 โมงอะ 2 ทุ่มเถิง 4 ทุ่ม อันนั้นวันนี้ก็มาปบกั๋น วันนี้เป๋นวันศุกร์เน่อ ศรัทธาญาติโยม วันศุกร์ตี้ 2 อะ วันนี้นะ โอ้ วันนี้เปิ้นจัดบุตรกั๋นเน่อ อปต. นะ ตังหน่วยเหนือเนาะ พระมหาเถระ เปิ้นจะมาตรวจเยี่ยมนะ ตังพระสงฆ์ คณะสงฆ์ตี้ปู้นตี้วัดดงหลวงนะ บ้านดงหลวง วัดบ้านดงหลวง เปิ้นก็จะไปจัดนิทรรศการกั๋นนะเนาะ แต่ละตำบล แต่ละตำบลในอำเภอเวียงหนองล่อง แล้วก็หลายๆ อำเภอเนาะ เปิ้นจัดกั๋นตี้วัดดงหลวง วัดดงหลวงเนี่ย พระครูสุตตกัลยาณกิจ อาจารย์มหาจำลอง บ้าน วัดของป้อหลวงสมบัติ ใจหว่างเขาเนี่ยนะ เปิ้นก็จะมีงาน อันนั้นวันนี้ก็บางต้านบางคนก็ตื่นมาตั้งเมื่อแต่เจ๊าละนะ ตื่นกั๋นมาแล้ว แต่ก็ซ้ำพ่องก็นอนบ่หลับว่าหั้น พ่องก็นอนบ่หลับ ก็บ่เป๋นหยังเนาะ ก็มาฟังรายก๋านตุ๊ลุงไป ก็เดี๋ยวก็มาเถิงหลับไป วันนี้ก็จะน้อมนำเอาพระธรรมเตสนาเน่อ มรดกธรรมปื้นเมือง วันนี้จะได้ใจ๊บริก๋านป้อจ๋ารย์เน่อ ป้อจ๋ารย์อยู่ตังนอกหั้นก่อน วันนี้ก็จะได้เตสน์ธรรมสังขารธรรมกำสอนนะ เพลงนำรายก๋านตุ๊ลุงเจ้านี่เปิ้นจื้อว่า เพลงสังขารธรรม แต่งเองร้องเองโดยป้อหลวงอาคม เตจนา นะ ป้อหลวงอาคมนี่เปิ้นเป๋นป้อหลวงเก่า แล้วเป๋นตุ๊เจ้าเก่าตวย สมัยแต่ก่อนเปิ้นเฮียนเป๋นปริญญาธรรม 7 กั๋นนะเนี่ย ปธ 7 กั๋นเน่อ สึกหาลาเพศมาเปิ้นก็ได้มาเป๋นป้อหลวง ลาออกป้อหลวงหมดวาระแล้ว เฮ้อ เปิ้นก็ขึ้นแล้วใจ๋ เอามาเป๋นมัคนายก เป๋นปู่จ๋ารย์หื้อมาเนาะ แล้วไปป้อเปิ้นก็มาจัดรายก๋านตึงวันตึงวันเนาะ เป๋นพระเจ้าหน้าตี้อาวุโสเฮา เปิ้นละนะ ตั้งสถานีวิทยุเฮากับอันผู้กองชัยพร พิมพ์สมุทรเนี่ย โอ้ หื้อดีเปิ้นละ เปิ้นมากู้แลง ฉะนั้นก็สังขารธรรมตี้เฮาฟังจบไปมันโมนนะ เพลงของหลวงหนานนี่ หลายๆ เพลงตวย บ่ใจ้ว่ามีเพลงเดียว เปิ้นแต่งเองฮ้องเองเนาะ อันนี้ก็เป๋นนักปราชญ์ท่านนึ่งเน่อนะ จบ ปธ เฮียนโบสถ์เฮียนมาละ ปธ 7 ออกมาก็ติดป้อหลวง แล้วก็ขึ้นติดป้อจ๋ารย์แถมเนาะ ศรัทธาญาติโยม ก็เดี๋ยวก็จะเตสน์ธรรมมรดกธรรมปื้นเมือง ก็เดี๋ยวก็มีเจ้าภาพเน่อ อี่แม่ปู้น อี่แม่ต่อมคำบ่ เปิ้นอยู่ปู้นน่ะ อยู่อันไชยสถาน ตำบลอุโมงค์ จังหวัดละปูน ว่าเปิ้นมาหาปี้เนาะ ก็เดี๋ยวก่อนเน่อ ก็เดี๋ยวจะเตสน์หื้อฟังเนาะ เป๋นเจ้าภาพตึงโรงอะ บ่ว่าจะเป๋นป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ยตวยเนี่ย ทุก อันนี้เนี่ยเปิ้นเป๋นประจ๋ำอะ เป๋นหลักเก๊าเนี่ยเนาะ เจ้าภาพเก๊าหลัก ต้านป้อหาป้อน้อยปัน แม่อุ๊ยเงินเนาะ จินาอิตวยอีกอะนะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนั้นก็ ตุ๊ลุงก็จะได้ไหว้พระกั๋นก่อนเน่อ สวดมนต์ก่อน ศรัทธาญาติโยม เปื้อความเป๋นสิริเป๋นมงคลนะ วันนี้เสียดายตางเมืองฝางเปิ้นบ่เปิดนะ วันนี้ตุ๊ลุงก็สแตนด์บายวันนี้ มันบ่ดัง ดักแซ็บ บ่เป๋นสาเหตุจาใดบ่ฮู้เนาะ ก็บ่เป๋นหยัง กา 96 นี่ก็กิ๋นความไปตึงโปโตหลายจังหวัด 96 เฮา ต่อไปก็ไหว้พระเน่อ ศรัทธาเน่อ สวดมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ แม่หลวงก็จะไปลุกมาเตอนอนอยู่เฮ้ย ตี้นอนน่ะ เกิดมาเจ๊าอยู่เน่อ นะ ตุ๊ลุงจะนำไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปัทวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ป ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยม ว่าตวยแตนเนี่ย เอาจ้าตี้สุดแล้วนะ เออ เอาจ้าตี้สุดแล้ว ก็ได้สวดมนต์กล่อมไปเป๋นตี้เรียบร้อย พุทธคุณ ธรรมคุณ สังฆคุณเนาะ ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ ได้มีสลีตีฆา มีความสุขก๋าย มีความสบายใจ๋เนาะ บ่ตุ๊กข์โศกเศร้าเหงาหมอง โผดเมตต๋าศรัทธาญาติโยม เป๋นตี้เคารพนับถือ แล้วก็เป๋นตี้ยึดเหนี่ยวจิตใจ๋ เป๋นตี้สักการะปูจากราบไหว้ เป๋นเนื้อนาบุญ ปันปอนศรัทธาญาติโยมเนาะ ปันศีลปันปอน แล้วก็ขอหื้ออยู่ก้ำจูปูจาวรพุทธศาสนาไปเหิงเมินนานเนาะ ตลอดเถิงศรัทธาญาติโยม ป้อออกแม่ออกก็ดี ป้อหลวงแม่หลวงเขาก็อยู่ดีมีสุขเนาะ อย่าเจ็บไม่เจ็บไม่จน โชคดีปลอดภัย กำลังใจที่ดี นี่ คือความฮู้สึกตี้ดีๆ ซึ่งกั๋นต่อกั๋นและกั๋นนะ จะไปโขด จะไปจัง จะไปอิ่มหน่ายกายจังกั๋น ยิ้มแย้มแจ่มใส ศรัทธาญาติโยม มีความสัมพันธไมตรีอู้ดีห่อกั๋นนะ จะไปใจ๋คิงใจ๋ข้อ จะไปแป๋งหน้าบูดหน้าเบี้ยวใส่กั๋นเนาะ คนเฮา ไปโขดพยาบาทปองร้ายกั๋น แต่ตุลุงว่านะ มันเถิงบ่ปอร้อยสักรายอะ แต่มีก็มีไปน้อยเนาะ เหมือนเฮาก็ปิ๊กแต่ละภพแต่ละตี้ แต่ไปอยู่เฮือนจัดสรรไผมันอันนี้เนาะ แถมหน่อยก็ ศรัทธาญาติโยมตังหลาย ก็ขอหื้ออยู่ดีมีสุขกั๋น บางพ่องก็ตื่นมา ใผตี้ขับรถขับลาไปต่างจังหวัด ก็ถ้าว่าฟังรายก๋านตุลุงไป ก็ขอหื้อเดินทางแคล้วคลาดปลอดภัยเน่อ ทุกตารางกิโลเมตรของก๋านเดินทาง ไปดีมาดีเนาะ ขี่รถขี่ลา รถนี่มันมีหลายแบบ ศรัทธาญาติโยม ก็เดี๋ยวตุลุงจะอู้กำยองวันละกำนะ คำว่าตุลุงว่าอี้ละ ว่าเมืองนี่เนาะ ว่าไทยนั่นแหละ ก็กำยองเปิ้นจะแปลว่าจะซื่อ ลองฟังก่อนเน่อ คนร้ายนะ ขับรถเก๋งหนีไปกบดานอยู่ในป่าเนี่ยนะ ก็น่าแปลเป๋นยองได้ว่าหื้อ ไม่รู้แล้วใด คนร้ายขับรถเก๋งหนีไปกบดานที่ในป่า ป่าละเมาะ อันเนี้ยเนาะ แม่หลวงใด เออ นะ ถ้าว่าแปลเป๋นยองนี่นะ เปิ้นก็จะว่า คนฮ้ายขับรถกูบนะ รถกูบนี่คือรถเก๋งในสมัยเมื่อก่อน คนเฒ่าเปิ้นว่ารถกูบ คนฮ้ายขับรถกูบนะ หนีไปขาบนะ กบดานคือไปขาบเนาะ อยู่ในแพะ เออ อันนี้เป๋นภาษายองแต๊ๆ โยมเนาะ เออ คนฮ้ายขับรถกูบหนีนะ ปายหนี หนีไปขาบอยู่ตี้ในแพะเนี่ย ในป่าก็คือแพะเนาะ เออ อันนี้ก็แทรกเข้ามาเนาะ ศรัทธาญาติโยม ว่ากั๋นไป อยู่ดีมีสุขกั๋นเน่อ ฉะนั้นวันนี้ก็เป๋น 2 ค่ำแล้วเน่อ ศรัทธาญาติโยมตังหลาย 2 ค่ำแล้ว ยังว่าจ๊ะ ก็เดียวกั๋นเน่อ ยังว่าจ๊ะ จะได้ เออ จะได้ ก็ว่ามันดังอะ อะละ ฮัลโหล เสียงมันดังเลย เออ เสียงมันดังตังใดแม่ บ้านแม่เขาเนี่ย บ้านประมาณครับ โอ้ ในก๋านนั้น ตังเมืองฝางบ่ได้ยินนะ เฮาออกเริ่มเจ๊าเนี่ยแม่ เออ นั่นกะ เฮาสแตนด์บายไว้เนี่ย ตุ๊ปี้เจริญเนี่ย อย่าหลับลืมตื่นจ้ะ เออ ป้ามันเนาะ แม่ป้ามัน กิติวงศ์ ปี้น้องเดียวกั๋นเนี่ย แม่รอสักกำเน่อ อันเดี๋ยวไปหาเจ้าปืนเนาะ เจ้า เออ เจ้า เออ โอ้ ขอบคุณเน่อ สาธุ สาธุ นี่ ปี้น้องเมืองฝางโทรมาแล้วเนี่ย อันนี้ปี้น้องตุ๊ลุงเขานะ ป้าบัวมัน กิติวงศ์ เปิ้นเป๋นลูกแม่ป้าจันปิ้ง ป้อลุงไก่นะ กิติวงศ์ เปิ้นไปอยู่เมืองฝางเนี่ย ป้อหมอเกตนะ ป้าบัวมันนี่เปิ้นฟัง ซุมฟังตุ๊ลุงตึงวันวัน แล้วเปิ้นลำจะโทรมา เปิ้นโทรมาหลังไมค์ปู้น บัดนี้เปิ้นบ่ได้ยินก่ะ เปิ้นเลยโทรมา ก็นึกว่าตุ๊ลุงออกก้า เปิ้นว่าออกอยู่อะ ออกก่ะ แต่ว่ามันบ่ออกตางเมืองฝาง จะเป๋นสาเหตุใดก็บ่ฮู้คิงเน่อ เออ วันนี้ปี้น้องเมืองฝางบ่ได้ยินเนาะ เป๋นหยัง เป๋นหยังเนาะ ก็เดี๋ยวตุ๊ปี้เจริญ ตุ๊ปี้เลิน เปิ้นอาจจะหลับลืมตื่น ก็เดี๋ยวจะตื่นหมดละ อ่ะ ศรัทธาญาติโยมตังหลายเนาะ แม่วางสายเน่อ เสียงสตางค์หลายเนี่ย วางสายเนี่ย 0108 108 ปายเปิ้น วันนี้ก็มาปะกั๋นวันตี้ 2 สิงหานั่นแหละ ก็ 2 ค่ำตวย ศรัทธาญาติโยมแผ่ขยายกระจายเสียงไปตางปู้นเน่อ หลายตี้หลายตางเนาะ ตี้เปิ้นมากิ๋นมาตานกั๋นก็ดี เกยมาแอ่วมาหา ปี้น้องตางแม่สุพรรณ มงคลพันธ์ เขาบันทิ ละปูน หนองทราย ห้วยไซอะเนาะ ห้วยไซ เออ แม่สุพรรณเขานี่นะ ไปตางบ้านแม่ใหม่คำจันทร์เขาปู้น ไปตางแม่กง อำเภอสันทราย แม่ใหม่ศรีวิชัย ใหม่ ไร่พัฒนาป่าไผ่สันทรายนะ อุ้ยผันละแม่ผัน อุ้ยอ้าย แม่ผัน แม่ผัน อุ้ยอ้าย ยางคาม ดู แล้วก็ตางปี้น้องศรัทธาหลายตี้ เอิ้นไปตางป้อเสี่ยวแดงตวยเน่อ นะ ป้อเสี่ยวแดง ป้อเสี่ยวแดงหลับขุมวะ ภูเวียงจันทน์ เหล่ายาวไต่ ภูเวียงวารี วันตี้ 12 ก็ไปปะกั๋น ก็แล้วแหละหลายๆ ตี้เน่อ เออ เอิ้นไปตางปี้น้องตี้เปิ้นพิก๋านตางสายต๋าเหมือนกั๋นเน่อ ป้อบุญมีแมน นี่ มีวังคำ เออ มีคำวัง ป้อบุญมีแมน มีวังคำ เปิ้นเป๋นพระเอกอีเก๊เก่ากั๋นนะเนี่ย สมัยนั้นนี่ ปุถโธ พระเอกนี่แมนเนรมิตอะ เปิ้นพิก๋านตางสายต๋าเหมือนกั๋นเน่อ เปิ้นก็อยู่คนเดียวน่ะนะ ลูกเปิ้นก็ไปทำก๋านทำงานอยู่ใก้กับบ้านจังซอวะ แม่ครูบัวชุม อินถา นี่ แม่บัวชุม แม่ครูบัวชุมนี่เปิ้นเป๋นจังซอคณะลูกแม่ปิงนู่น เปิ้นมาตักบาตรเทโวตี้วัดพระธาตุดอยน้อยนี่กู้ปี๋อะนะ เปิ้นมาฮอมกู้ปี๋เฮ้ย แม่ครูนะ ติดต่อสอบถามเน่อ ใผจะเอาซอนะ คณะลูกแม่ปิง ไปหลิ้นตี้อันวัดปู้นน่ะ วัดตุ๊ปี้โอมเขาปู้นน่ะ วัดตุงโป่งน่ะ ตุ๊ลุงไห้แล้ว เปิ้นหลิ้นโศกเศร้านะ เปิ้น โอ้ แสดงเนี่ย เปิ้นว่าศิลปินแต๊เนาะ ศิลปินเนี่ย เปิ้นแสดงหื้อเปิ้นไห้ก็ได้ ใค่โหก็ได้นะ ลูกแม่ปิงเลยไปหลิ้นเปิ้นนะเนาะ ตุ๊ลุงก็ตวยไป ไปเป๋นโฆษกเนาะ ตี้อันวัดใหม่ป่าฝาง ต๋อนนั้นตุ๊ปี้เก่งอยู่หั้นอยู่นี่ เออ ตุ๊ปี้เก่งเปิ้นก็นิมนต์ตุ๊ลุงไปจ้วยงานเนาะ ลูกแม่ปิงก็มาแถมแล้ว ปุถโธ ซอก็ไห้ตวยเนาะ ปุถโธ คนเฒ่าไห้กั๋นนะ อันนั้นก็เอิ้นไปตางลุงมีกับ ลุงมีบ๊ะจ่างนะ ลุงมีบ๊ะจ่าง อันนี้ก็เป๋นอัน เปิ้นเดียวกับปี้หนานดิบนะ ปม.เลิน พรหมมาแบนตวย เออ อันนี้ก็ส่งกระแสเสียงไปเนาะ อ้าว ศรัทธาญาติโยมกำเดียวก็จะได้เตสน์น้ำเตสน์ธรรมกั๋นต่อไป หลายตี้หลายตางตี้บ่ได้ปะกั๋นหันกั๋นมื้อเนาะ ป้อน้อย ป้อน้อยนวลนะ พรหมทาตวยเนาะ อันนี้เป๋นป้อแก่วัดปู้นเน่อ ใหม่หนองหอยนะ ป้อน้อยนวลนี่ปะกั๋นกู้ปี๋อะ โอ้ย ต้านพระครูสังวรยติกิจเปิ้นแป๋งวิหารนะ โอ้ หลังใหญ่แต๊ใหญ่วา อันนี้เปิ้นเป๋นอ้ายของอันป้อดวงเนาะ อ้ายดวงนะ เดี๋ยวก่อนเน่อ มาทำลายเฮ้ย เดี๋ยว จะไปโทรมาตลอดนะโยมนะ อันนี้เปิ้นอาจจะมีเรื่องใหญ่ เจริญปอน เจ้า ไหว้สา แม่ เสียงมันบ่ดังแต่ตุ๊ลุง เสียงมันดังอะ เสียงวิทยุอะ ออกก่อยๆ ไป แม่อยู่ไหน ระยะไต่เจ้า โอ้ เสียงมันดังก่อยอะ เจ้า แม่น้อยอะ โอ้ แม่น้อย โอ้ ป้อสาลาแก้ว เสียงมันดังก่อย เดี๋ยวเล็งให้หน่อยเนาะ เจ้า เออ เดี๋ยวเล็ง ขอบคุณแม่น้อยเน่อ สาธุ สาธุ แม่คำน้อย ก็เดียวกั๋นเน่อ ก็นี่ก็เล็งจ๋นตึกสุดขีดแล้วนะเนี่ยนะ สุดขีดแล้วนะ เออ แต่ว่าเสียงวิทยุตุ๊ลุงนี่ดังดีนะ ตังนอกปู้นนะ วด วด เฮ้ย เออ ขอบคุณแม่น้อยเน่อ เล็งแหมหน่อยกั๋นแม่น้อยเนาะ เออ อันนี้ก็ศรัทธาญาติโยมเนาะ ป้อน้อยโนนนี่เปิ้นเป๋นแก่วัด วัดใหม่หนองหอยอะเนาะ โยมบุญมาเขานี่กั๋นเนาะ แฟนคลับเฮา โยมบุญมาก็พิการทางสายต๋าเหมือนกั๋นนะ โยมบุญมาเนี่ย กับตังอัน น้องหยังก็ น้องงามวิไลนะ เปิ้นเป๋นลูกบุญธรรมของครูบามา เดี๋ยว เดี๋ยวมาทำลายกั๋นเน่อ เดี๋ยวก่อนเน่อ เจริญปอน ฮัลโหล ฮัลโหล ฮะ เออ เอา อู้ดังๆ แม่อยู่ไหน ร่องงัวแดงเจ้า เออ ร่องงัวแดงอะ ได้ยินถี่เหรอ ได้ยินจะดีเจ้า เออ ต๋อนนั้นคือชัดเจนนี่แหละ ร่องงัวแดง สันก๋ำแพง เจียงใหม่ วัดเจ้าคณะอำเภอเนาะ เจ้า ยายทอน ฮะ ยายทอนเนาะ โอ้ ยายทอนเนาะ เออ พร พร เออ ยายพร พร โอ้ ฟังเจ้าแล้วก้าแม่ 3 เออ โมง โอ้ ลูกเจ้าเหมือนกั๋นแต๊ แม่พรอายุเต้าหื้อ แม่พรอายุเต้าหื้อละ 78 โอ้ เฒ่าเหมือนกั๋นนะแต๊ 78 ละ เออ เออ ว่านี่มันหยังเนี่ย ว่ามัน 58 ก้า 58 กั๋นเนาะ อันนั้นน่ะ อันนั้นน่ะ อันนี้ 78 แล้วแต๊ ถูกต้องเนาะ ว่ามัน 58 นี่ ก็ตุ๊ลุงก็บอกตึงวัน ดู เขาบ่เอา นั่นนี่ตึงบอกแล้วนี่ 0899556506 อ่ะ มัน 06 มันติ๋มเป้านี่ เขาบ่เอานี่ว่าน่ะ โอ้ เออ โทร ฟังแต่ว่าจะโทรมา นั่นน่ะ เออ ดีก่ะ ดีก่ะ เอ้า บ่เป๋นหยังเน่อ ฟังไปติ๊กๆ เน่อแม่เน่อ แม่พรเน่อ สาธุ สาธุ เออ เออ อู้หั้นอ้อมๆ เต๊อะหั้น อ่ะ ก็เดี๋ยวก็โทรมาเนาะ ศรัทธาเฮาก็ โอ้ มันหลาบว่านะก่ะ เปิ้นโทรมาอยู่ติ๊กๆ อ่ะ เฮาก็ว่าเปิ้นโทรมาหื้อปิ๊นว่ามันใจ้วันศุกร์ เป๋นวันพฤหัสจ้ะตุ๊ลุง ย่อมผ่อปฏิทินหั้น เออ แต่ก่ะเนาะ อ่ะ ก็เดี๋ยวก็โทรมาเน่อ เดี๋ยวก็โทรมา ใจ๋เย็นๆ เดี๋ยวปิดสายก่อน ปิดเสียงก่อนเนาะ ปิดเสียงก่อน ศรัทธาญาติโยมตังหลายเนี่ย เออ แต่ก่ะปึ้งปี้น้องตางฝางบ่ได้ยินเลยนะ ตุ๊ลุงสแตนด์บายอยู่เนี่ย มันตึงบ่ได้ยิน ก็มันได้อยู่กั๋น อุตเตอร์ อันนี้ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมแป๋งหื้อตุ๊ลุงนะเนี่ย เปิ้นว่าแอป แอปหยัง เฮาก็ถือว่าเฮาเอาไว้ง่ายๆ มันแอปอ่องอ้อเนี่ย เอาไว้อ่ะ แอปอ่องอ้อนี่ เออ แล้วเปิ้นว่ากำเป๋นฝรั่งเนี่ย เฮาก็บ่จ๋าง เฮาว่ากึ๊ดว่าง่ายๆ อ่ะ แอปอ่องแอนะ มันง่ายดีเนาะ มันจ๋ำง่ายดี เอ้า ศรัทธาญาติโยมหลายๆ อู้ไปมานึกกึ่งชั่วโมงแล้วเนี่ย เดี๋ยวว่าธรรมมันได้แต่บ่จบนะ โอ้ ว่านี่ได้ยินเปิ้นเตสน์ธรรม เปิ้นเตสน์ธรรมมาตี้ต้านพระมหา ต้านครูบาคัมภีร์ เปิ้นเตสน์ธรรมมาตี้ผูกตี้เก้า โอ้ย อย่างน้ำไหล เฮาก็เสียดาย เสียดายเสียงเปิ้น ก็เดี๋ยวแล้วนี่ก็มันมีเวลาปอ เฮาจะสรุปธรรมมาตี้ฟังกั๋นเนาะ ก็อันเก่านั่นน่ะ เฮาก็เกยว่า เกยสรุปนะ เกยสรุป เกยอันเล่าอันเป๋นกำ เป๋นกำในนั้นมันจะติดนะ บรรยายสรุปอีกอะเนาะ เนื้อธรรมมันเป๋นจะได ธรรมมาตี้อะอีกอะเนาะ ก็เดี๋ยวก่อน ก็เดี๋ยว ถ้ามีเวลาปออีกนะ อ้าว ปู่จ๋ารย์มานี่กำ มาอาราธนากำ สังขารธรรมกำสอนเน่อ เอา ป้อจ๋ารย์อัน ขอป้อจ๋ารย์อันอาราธนาธรรมก่อนละ นิพพานัง เยนะกะรัง รัมมัง เยนะกะสายัง ปะติโตตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ เอา ไปฮับไป ไปฮับอยู่นอก เอา ฟังธรรมนะลุงเน่อ ฟังไปฮับไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตุ อิตัง ทุกขัง อริยสัจจัง จาติปิ ทุกขา ชราปิ ทุกขัง พยาธิปิ ทุกขัง มรณัมปิ ทุกขันติ สาธะโว ดูราโสตุจนะสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน จุ่งแป๋งใจ๋บานจื้นจอยต๋ามบาท ถ้อยกำธรรมอย่าควร อย่าจากกำใหญ่น้อยใหญ่ คนนั่งไก๋จักจัง คนนั่งหลังแลนา จักกล่าวนาเตียนขวัญ จุ่งตังหมอกควันเมียงหมาก จุ่งละพรากเป๋นหน ก๋านกุศลมากกว้างมาก่อสร้างตางตาน ศรัทธาหารอย่างเจื้อใจ๋ใฝ่เอื้อตางดี กุศลมีน้อยมากจักอุทิศฝากไปหา ยังญาติกาปี้น้องของเฮาตี้อันจุติต๋ายจากขันธพรากกายา บ่ปิ๊กคืนมาแถมเล่า บ่ได้หันหน้าเต้าซ้ำปอสอง ยังคงหมองยังความมาขี้หมองเศร้าโศกวิปโยคโศกา แก่วงศาปี้น้องอันอยู่ในแห่งห้องเมืองคนมัจจุราชต๋นอาจกล้าเตี้ยงไร้ค่า เตี้ยงอามาพาดเจียวิตต๋ายเป๋นผีบ่ไหว บ่ว่าคนบ้าใบ้หญิงจายเมียคนมีสัมปติหลายมั่งเต้า เป๋นปัญญาเจ้ากษัตริย์ คนเคืองกาลำบาก คนตุ๊กข์ยากขอตาน คนสงสารโลกลา เตี้ยงต๋ายความนามรณะ สัพเพสัตตาน้อยใหญ่จุ่งฮู้ไขว่ว่า สัจจังว่าเกิดมายังจาตินี้บ่อาจหลีกลี้เถิงตางแก่บ่เว้นแว่ เว้นแว่เนีย เนียเสียไกลเปียตี้ไปพยาธิ หลีกเว้นบ่ขาดตางต๋าย ต้านตังหลายเหย มวลหมู่จุ่งพร่ำฮู้คืนวันได้เล็งหันถี่ถ้วนที เถิงความตี้ต๋ายจักมาแก่เฮาลาไปนา คนโลกลาโลกา กันเกิดมาวันนั้นไส้ วันเกิดมานั้นไส้ เฮาฮู้ได้เป๋นหมาย แต่ว่าวันต๋ายมวยมอดบ่ลาฮู้รอด วันใดพ่องก็ต๋าย ตั้งแต่อยู่ในต๊องแม่พ่องก็ต๋าย แก่ยามน้อย ปงอ่อนอ้อยเด็กขาพ่องก็มรณะ เมื่อหนุ่มสีหน้าจุ่มมีวัย พ่องก็มาต๋ายไปยามเฒ่าว่า พ่องก็ต๋ายย้อนกรรมเก่าปามา พ่องก็มรณะย้อนพยาธิ ย้อนกรรมมาปาดตวยตันปากรรมไผกรรมมันสร้างไว้ตั้งแต่ไท้ปางหลังจักมาปะปังตอบสายหื้อได้ร้ายและดี ความต๋ายมีหลายหลากต๋ามวิบากไผมันจักมาตันจ่องหอยจุใหญ่น้อยยิ่งจายต้านตังหลายหนุ่มเฒ่า ฟังธรรมพระเจ้าใค่จากความโศกาไม่หมัดก็จักขาดก็อย่าขาดหายไปแลนามนุสสา อันว่าคนนานามวลหมู่ถ้วนหน้ากู้ยิ่งจายยิ่ง ต่างก็มาเปิ้งปิงอาศัยซึ่งกั๋นไปมาจะใจ๋เฮาอยู่บ่ได้เอกา ตั้งแต่มาเมื่อก่อนเกิดมาสู่บ่อนเมืองคนนะ ก็มีป้อแม่ต๋นตี้ไว้เลี้ยงลูกไท้สายต๋า จ๋นใหญ่มาแก่กล้าก็บ่หื้อต่ำจ๊าตกพาน แป๋งใจ๋บานเลี้ยงลูก ผิดและถูกก็สอนปันจา ส่วนจอมขวัญลูกเต้าก็มาตอบแตนเล่าว่า บุญคุณจ้วยเกื้อหนุนป้อแม่อันเลี้ยงแต่น้อยมา ส่วนอันว่าครูบาและอาจ๋ารย์ก็ได้ไขขานเก่าจี หื้อฮู้ตี้กองดีสัพพะสิปะมีมากน้อย ได้คาดก้อยสอนปันตังสายพงศ์พันธุ์ปี้น้องมิตรแก้วป้องสหาย ตังผัวเมียหลายอยู่กู้ อันคืนสู่ลงหากั๋น กันว่าผู้ใดดับขันธ์คลาพราก จีวิตจากก๋ายาก็ปากั๋นดาเลิกซากต๋ามเก่าหลักประเพณีกุศลมีหลาย แลอุทิศแผ่ไปหา เป๋นกตัญญูต๋ามากกว้าง บ่อาจอ้างกั๋นนานา มูลศรัทธาตังหลาย มวลหมู่จุ่งพร่ำฮู้สังขาร ฮู้จาติก๋านก่อเกิดมาบ่ประเสริฐนักนา สังขาราบ่มั่นเตี้ยง ฮู้ความเหงี่ยงไปมาเป๋นบทบาท เป๋นตุ๊กขาบ่เหือด ฮู้มีฮู้เกิดแก่เจ็บต๋าย สังขารตังหลายนี้นาก็มาฮู้ปัดพรากบ่ป๊นเสียจากสงสารตุ๊กข์ทรมานหลาย แลเมื่อเปียธิแผ่มาหา เตี้ยงมรณาจู้ผู้บ่เว้นกู้ญิงจาย ใผจักต๋ายไปก่อนหรือว่าละจากบ่อนโลกา ใผจักมรณาเมื่อซ้อย ต๋ามกรรมจ๋องห้อยใผมัน กรรมมาตันแล้วไส้ เตี้ยงจักได้เมื่อมร แม่นว่าพระผู้ทอนเป๋นเจ้าก็ยังเข้าสู่นิพพานละ ป๊นสงสารโลกใต้อันตุ๊กข์ไหม้อันนักหนา อนิจจังนั้นนาบ่มั่นบ่เตี้ยง อนัตตามันก็มาเป่าว้าง เฮาควรห่างหนีไก๋ แล้วก็มาใส่ใจ๋กระตำบุญหื้อตาหนุน อย่าขาด มีศีลสะอาด รักษาศีลนี้นาเป๋นเก๊า นักปราชญ์เจ้าสอ จะสอนเป๋นอภรณ์นะ เลิศแล้วปากากาดแก้วตังผาน ได้เจยบานค่ำเจ้าบ่โศกเศร้าเคือง ขี้คร้านลาหนีคลาพรากต๋ายเสียจากเมืองคนนะ เตี้ยงเอาต๋นไปสู่ในตี้อยู่จั๊นฟ้า ย้อนว่าศีลห้าหากนำไปนั้นแต๊แลนา ตัสมาเหตุนั้นไส้ คนโลกใต้ญิงอาจายญิง จุ่งกานิ่งเว้นขาด ปาณาติบาตตั๋วหาญ อย่าได้ผลาญค่ำค่า สัตว์โลกลาโลกา อาทินนาคอยใหญ่ อย่ามักใฝ่ลักของ อย่าปองกาเม อย่ากาเมปองเล่นจู้ อย่ากล่าวอู้มุสาตังสุราน้ำเหล้า อย่าเอามาเข้าหาตั๋ว จักปามัวเมื่อซอย บาปจ๋องห้อยปายลุนนา จุ่งกระตำบุญติดต่อ รักษาศีลนาต่อก่อหัดใจ๋ เป๋นอุปนิสัยไปนา ได้สุขแหล่งลาเมืองคน สุขเมืองบนจั๊นฟ้า สุขไปนาก็คือเนรปาน บ่อย่าจะแลนา มูลศรัทธาตังหลาย มวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรม กระตำกรรมผ่องแผ้วดังได้แล้วของดี อานิสงส์มีเตี้ยงแต๊ ย่อมได้แน่จุคนคน บุญกุศลมากกว้างอันได้สร้างดีงาม ขอจุ่งต๋ามไปหาผู้มรณาคลาพราก หลอนว่าได้ลำบากตกผ่าน ขอผละบุญตานเยื่องนี้ไปรอดตี้ดังหมาย ได้ไปพายกย้ายออกจากค่ายตี้พาน หื้อได้เจยบานค่ำเจ๊า บ่มีโศกเศร้าโศก บ่มีโศกเศร้าเคืองกา แม้นว่าเขานั้นนาอยู่ไก๋สุดวิสัยไปบ่รอด ก็ขอฝากต๋นเต้ายอดมเหสีข้า อันว่าต๋นผู้มีบุญญาหลายแล นำไปแผ่ไขจาโมทนากล่าวอู้ หื้อได้อยู่ต๋ามมี หื้อได้ฮู้ต๋ามมี แม้นว่าได้สุขีแล้วโสด ขอบุญอันนี้จุ่งไปโผดแถมเล่า ได้ร้อยเต้าปันปูน เมื่อไปลุนสุดซ้อย ได้จ่องฮอยเจอ ได้จื้นจ้อยเจยบาน สุขสำราญบ่ขาด ในอยู่ปราสาทเมืองสวรรค์ เป๋นนิรันดร์เตี้ยงเต้า ตุ๊กค่ำเจ๊าสวัสดี แม้นว่าบุญญาราศีมีมาก อันศรัทธาตังหลายหากได้กระตำแล้ว ก็บ่กล้าคาดแคล้วหนีหาย จุมศรัทธาตังหลายจูปู ย่อมจักได้อยู่จุคน คนจักปาเอาต๋นได้จ๋ำเริญไปปายหน้า ยามเมื่ออยู่โลกลามนุษย์สาก็จักได้ดี จักได้ตี้ข้าจื้นจ้อย ยามกล้าคาดก้อยต๋ายนี้ บุญญาราศีจักส่งอยู่ หื้อได้ไปสู่ตี้สุขเกษมใจ๋ เป๋นสันใดก็แล้ว ก็อย่าคาดแคล้วเสียสิ้น เป๋นอาจิณกึ๊ดรอด อย่าได้ทอดตางอาตานแด่เต๊อะ นิฏฐิตากิริยาอันกล่าวยังธรรมสังขารธรรมกำสอน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วเนาะ ธรรมก้อมดูหลวงเนาะ ธรรมก้อม ธรรมของหลวงพ่อบุญปั๋น ตุ๊อุ้ยเฮา หลวงพ่อบุญปั๋น แม่อำพร ตันคำปวนเนาะ กับคณะ เปิ้นเอามาตาน มันสูนกั๋นโน่ ศรัทธา มันเหมือนกั๋นน่ะนะ สังขารกำสอน มีแผวว่าเนี่ย สบู่สามก้อนเนี่ย มันมีหยังบ่เนี่ย สบู่หยัง สบู่ลักษ์ สบู่นกแก้ว แล้วก็สบู่อาเซปโซ ดู วันต่อไปจะได้เอามาว่าเนาะ ธรรมเรื่องสบู่สามก้อน แล้วก็นกแขกเต้ากตัญญู เนี่ยเนาะ มันมีหลายแน่ ศรัทธา ตุ๊ลุงก็ก้อยระบายติดไปเตื้อหน่อยเตื้อหน่อยแล้วกั๋นเนาะ ขอกราบขอบคุณในเมตตาหลวงป้อตุ๊ลุงอุ้ยเฮา หลวงพ่อบุญปั๋น หลวงพ่อบุญปั๋นนะ ปุญญธัมโม เปิ้นอายุได้ 89 แล้วเนาะ เปิ้นก็ติดต๋ามฟังรายการเฮาตลอด เปิ้นโทรมาหลังไมค์พ่องนะกะ นะ จั่งใดก็ฟังกั๋นไปเนาะ ศรัทธาเนาะ เจ้าภาพก็มี ก็เดี๋ยวก็ประกาศหื้อเปิ้นเนาะ เจ้าภาพนะ เจ้าภาพตี้เปิ้นเป๋นเจ้าภาพธรรม แม่ต๋อมคำเขานี่ แล้วก็แม่เพ็ญขาวเตี้ยเขาก็ตึงหลวงอ่ะนะ ตึงหลวงตึงหลายอ่ะ ตี้เป๋นเจ้าภาพกั๋นนะ ศรัทธาญาติโยมตังหลาย เสียดายแต๊ เสียดายปี้น้องตางเมืองฝางบ่ได้ยินอ่ะ ตางเมืองฝางนี่ดักแซ็บ ก็บ่เป๋นหยังอ่ะ พูกแหมเจ๊าอยู่โลเนาะ พูกแหมเจ๊านึ่งก่อน ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไป สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำบุญกู้สิ่งกู้อย่างเน่อเนาะ ฟังกั๋นไป กับปี้น้องศรัทธาญาติโยม ขอบคุณตางอันอื่นไปตางอีแม่ แม่อุ้ย จินดา บุญมาติ เปิ้นอยู่ต้นเปา อำเภอสันก๋ำแปง อายุจะ 90 ปี๋แล้วนะ 23 ตุลา เปิ้นวันเกิดเปิ้นน่ะเนาะ เปิ้นก็ว่าฟังตึงวันนี่ลอ ยินดีเน่อ ก็มีหลายๆ ท่านตี้เปิ้นโทรมาหน้าไมค์หลังไมค์เนาะ เจ้าก็โทรมาหลาย ก็ฟังกั๋นไป ศรัทธาญาติโยม วันนี้ก็ศุกร์เอาเหล้า เสาร์เอาหน่วย ตาง 91 เฮา แถมบึดก็ฟัง ตางปุณกา ท่านพระมหาประสิทธิ์กา แล้วก็หลวงป้อพระครูสังวรศิลาภิรักษ์ ตี้เปิ้นจะเตสน์ธรรมเมืองแถมนี้นะ ก็ฟังกั๋นไป วันนี้ก็ศรัทธาญาติโยมตังหลาย แต่เจ๊าตุ๊ลุงก็เอ่ยมาเนาะ เอ่ยหยังนะ เอ่ยว่าเมื่อคืนแล้วนี่เปิ้นเตสน์ธรรม เตสน์ธรรมมาตี้กั๋นถ้วนเก้า ก็เดี๋ยวตุ๊ลุงก็จะเอามาเล่าต๋ามกำนะ ก็ได้คาบนี่ สมมุตินะ เอ๊ะ พูกนี้เฮาเอาหยังมาอู้เปิ้นฟังจ๊า มันเป๋นก๋านทำก๋านบ้านเหมือนกั๋นเนาะ แล้วก็ก๋านอันเล่าธรรมนี่ก็ถนัดเหมือนกั๋นน่ะ ก่อนนี้ตั้งแต่ตัสปอนเถิงนครกั๋นน่ะ เฮาก็เฮนเอาถอดแบบเอาจากตุ๊ลุงทองน่ะ บรมครูเฮาแต๊ๆ นั่นน่ะ โอ้ ถอดแบบเอาเปิ้นมา เฮาก็ต้องจุดต้องจ๋ำอะ ก่อนนี้ปะโธ่ ได้ไปเตสน์เหมือนกั๋นก่อนนะ เดี๋ยวนี้แขวนธรรมมาเลย ก็เป๋นนักฟุตบอลก็แขวนสตั๊ดเนาะ แขวนนมเนี่ย แต่ไมค์นี่มันแขวน แต่ไมค์ก็อู้กั๋นไปเรื่อยๆ ก็เดี๋ยวก็เล่าหื้อฟัง ศรัทธาญาติโยม ธรรมมหาจาติเวสสันดรจาดกกั๋นถ้วนเก้า เสียดายปี้น้องตางเมืองฝางเปิ้นยังบ่ได้ยินเตื้อนะ มันเกยเล่าแต่ว่า 96 เฮานี่เกยฟังกั๋นแล้วเนาะ เดี๋ยวก่อนปี้หยังนะ เพิ่มเติมปัญญาเข้าไป ก็จะได้แถมวันเนี่ย พูกเฮาก็ไปเซาะรายอื่นมาแถมอันนี้นะ เหมือนกับเฮากิ๋นข้าวอะ ศรัทธาเนาะ กิ๋นข้าวแล้ว เอ๊ะ อิ่มแต๊อิ่มว่าเนี่ย พูกเฮาเอามากิ๋นแหมมันก็บ่ลำเตื้อ ระยะไว้สัก 4-5 วัน เฮาเอามาแหมดำน่ะ แก๋งผักละก้าน่ะ จอผักกาด จอผักปังก้าเนี่ย เอามากิ๋นซ้ำกั๋นหลายวันเนี่ย ปะโธ่ มันก็บ่ลำน่ะ มึนๆ ได้กิ๋นก็ลำนี่นะ อย่างผักละนี่คุณนะ ประโยชน์ของมันนี่มีนักนะ ผักละเนี่ย ผักชะอมเนี่ยนะ ศรัทธาญาติโยมนะเนาะ เอามาแก๋งผักละเนี่ยนะ เปิ้นว่าใส่ป๋าแห้งก็ลำ ใส่ป๋าแห้งก้า ก่อนนี้ปี้ไตแม่นี่แก๋งใส่แผวแมงมันบ่ แมงมันเป๋นโตนี่นะ แมงซี แมงซีก้าน่ะ โอ้ ผักละนี่แปรสภาพได้หลายอย่างเน่อ เอามาใส่แก๋งแค ก๋านแก๋งแคก็มีผักละนี่ก็บ่เน็ดดอก แก๋งหน่อก็ใส่ได้นะ แก๋งหนูนก็ใส่ได้ ใส่ผักละนี่ แก๋งเลงก้าเนี่ย แก๋งโข่แค โข่แคก้า แม้แต่เปิ้นโข่ไข่เนี่ย ศรัทธา เปิ้นโข่ไข่ เปิ้นยังเอาผักละ ยอดผักละเข้าใส่ตวยเนี่ย ก็ขึ้นลำไปแถมอย่างนึ่งนะ ผักละนี่แก้ได้หลายอย่างเนาะ เป๋นสมุนไพรนะ โตนะ เอายอดดิบเอามาหื้อกับต๋ำโมงอะ เหมาะ ศรัทธาญาติโยม ลองบ่ลอง เอามากับต๋ำโมงนะ ต๋ำโมงเนี่ย ต๋ำส้มเนี่ย ยอดผักละนี่นะ เวลาไก่ปิ้นหาเนี่ย ก่อนนั้น อี่แม่เนี่ย แม่ตุ๊ลุงนี่นะ ไก่เหงาสกตกมันปิ้นหา เปิ้นเอาไปตุบๆๆ เอาแจ่น้ำหื้อมันกิ๋นว่ะ เอาแจ่น้ำหื้อมันกิ๋นว่ะ ไก่นะ ไก่มันปิ้นหา กิ่งมันนี่เอามาปักจ้ำมันตึงปิ้นมาลอ กิ่งมันน่ะ ฉะนั้นก็ศรัทธาญาติโยม อันอู้เถิงว่า ผักละนี่มีคุณสมบัติหลายอย่าง คุณประโยชน์ด้วยเนาะ คุณประโยชน์หลายอย่าง โอ้ ก็มาว่าหื้อนี่เนี่ย ต่อนี้ไป วันนั้นก่ะ วันนั้นก่อน มีหั้นวันนึ่งเนาะ ผักละก็เอามาแล้วนี่ แล้วก็มีคนคนนึ่งเปิ้นโทรมาหา ตุ๊ลุง วันเสาร์นี่ตุ๊ลุงอยู่ก่อ ก็อยู่นะก่ะ ไอ้เนาะ อัน บ่ต้องแหมกิ๋นเน่อ ไอ้นี่ เปิ้นโทรมาหลายวันเลยเนาะ เย้อ ก็ผมจะไปตานขันข้าวนะ จะเอาขมมาหื้อนายนี่ เอาลาบขมมาหื้อนายเนาะ ต้องพูกนี่ก็ อัน จะเถิงวันเสาร์แล้วลูก แล้วก็นำเรียนหลวงพ่อ หลวงพ่อ อัน เฮาพูกเฮาแหมกิ๋นก็ได้ก่ะเนาะ อันเย้อ ก็อัน โยมเปิ้นจะมาตานขันข้าวว่า โอ้ มาทากิ๋นน้ำห้วยนาตุ๊ลุง เรียกว่าเปิ้นมาแล้วแต่อดบ่ไก่นี่ เฮาก็บ่จ่ายเยอะเลย แก๋งผักละอะ แก๋งผักละสุกแล้ว ปุดหอมนะ แก๋งผักละน่ะ ใส่ป๋าแห้งให้เหมาะนะ ขึ้นมาแต่ว่าเปิ้นมาตานแต่ก่า ปุดโธ่ อันนี้ตุ๊ลุงเอาปอมมานี่ตวยนะ ถ้ามันบ่เผ็ดก็เอาพอกแหมหน้อยเน่อ พริกป่นนี่นะ อันนี้ฟักบ่ลิดไม้นี่ อันนี้ อันดีขมเน่อเนี่ย ปุดโธ่ ปุดโธ่ ต๋อนนั้นก็ปุดโธ่ เอาละนี่ ผักละเฮาดื่มหยิบสักกำอะ มันมีตั๋วแป้ จ้างสักพันก็ไม่หันไปมอง เอาแบ่งพาไปโขยก่อน แล้วนั้นก็เอาลูกโดดเข้าใส่ตุ๊บมาเหมาะหมด อู้กั๋นเรื่องกิ๋นหั้น อ่ะ จากนั้นก็คุณสมบัติ คุณของอันผักละมีหลายเนาะ ศรัทธาเนาะ อู้เรื่องผักละหอ อ่ะ อันก็เอาอี้ดีกว่า ตุ๊ลุงจะประกาศรายจื้อไปก่อนเนาะ ก็เดี๋ยวจะเล่า กำเดียวจะเล่าเรื่องธรรมมาทีตำกำนึ่งเนาะ ชั่วโมงตี้สอง ชั่วโมงตี้เหลือนี่ก็อันอ่านรายจื้อและปันปอนไปในกำนึ่งก่อน แต่ว่านี่ก็ปี้น้องตังปู๊นเน่อ ไชยสถานน่ะ ตำบลอุโมงค์ จังหวัดละปูนปู๊นนะ ไปตังปู๊นน่ะกะ เขตติดต่อกั๋นไปตึงตังปู๊นน่ะกะเนาะ แสนหิมปิงเปิ้นเนาะ ปี้อ้ายปี้หนานเปิ้นก็โทรมาสะเตือน แสนหิมปิงก็เปิ้นก็ฟังกั๋นนะ คนยองเหมือนกั๋นน่ะ อันนี้ก็มีแม่ต๋อมคำนะ เครือมณี ก็เดี๋ยวเอาอันนี้ก่อนกั๋นเนาะ ตี้เปิ้นเขียนร่วมมาเนี่ย ก็มีว่านี่เปิ้นมาพร้อมกับลูกสาว เปิ้นว่า โอ้ ใค่หันหน้าตุ๊ลุงยองนี่ดอก อันเปิ้นโทรมากำก่อนนะ อัน เปิ้นว่าเปิ้นก็บ่ใจ้สำฮ้านสักหน่อย เปิ้นนั่งล้อเข็นมา นั่งล้อเข็นมานะ บ่ใจ้นั่งตางบ้านปู๊นมา บ่ใจ้นะ เปิ้นก็ใส่รถเก๋งมา ลูกสาวเปิ้นทำงานของฝรั่งกั๋นนะเนาะ อยู่กรุงเทพฯ เปิ้นก็นะ ทำงานกรุงเทพฯ เปิ้นนะ แล้วเปิ้นหยุดงานแล้วก็เปิ้นขับรถเก๋งมา แล้วก็มากั๋นสี่คนห้าคนเนี่ย เปิ้นมาอยู่ในล้อเข็น แล้วเฮาก็ปันป้อนอยู่ตังในนะ โอ้ เปิ้นว่าคนนี้กาตุ๊ลุงยองไอ้นี่ เปิ้นว่าอันตุ้ยได้นี่ แล้วเปิ้นก็ว่า อันนี้ อันจะมาฮอมกั๋นเตศน์ตุ๊ลุงนะ ก้าน้ำก้าไฟพ่องนี่กะ อ่ะ ก็เอาปอนนี่ก่อนเน่อ เอาปอนนี่ก่อนเน่อ แม่ต๋อมคำเน่อ ก็หมายมีป้อบุญยืน แม่ต๋อมคำ เครือมณี แล้วก็นางสาวโชติกา เครือมณีเนาะ เปิ้นได้ร่วมทำบุญ เป๋นเจ้าภาพกั๋นเตศน์ เปิ้นอยู่บ้านไชยสถาน หมู่ตี้ 10 ตำบลอุโมงค์ แล้วก็อำเภอเมือง จังหวัดละปูน ฮอมกั๋นเตศน์ แล้วก็เป๋นเจ้าภาพกั๋นเตศน์ เปื้ออุทิศบุญกุศล ติดต๋ามไปตวยหา จิตตะดวงวิญญาณของป้อน้อยมา แม่แก้ว ศรีชัย แล้วก็ทำบุญตานไปหา ตานธรรมไปหาป้อบุตร แม่นาง เครือมณี แล้วก็ทำบุญอุทิศไปหาแม่จำ ชัยมณี ชัยศรีนะ สุมานะ ชัยศรี แม่จำ ชัยศรี เจ้าก็ป้อน้อยมา แม่แก้ว ชัยศรี แล้วก็ป้อบุตร แม่นาง เครือมณี อันชัยมณีนี่ก็นามสกุลพีเอสซาวด์กั๋น ตุ๊ปี้ป๊อกอะ อ้าว ก็ขอนาบุญกุศลนี่ไปฮอดไปตึงไปตึงไปตันเน่อ แล้วก็แถมซองนึ่งก็อันนี้ แม่ต๋อมคำ เครือมณีนี่เปิ้นตานไปหาป้อเกิดแม่เกิดเจ้ากรรมนายเวรนึ่งซอง แม่ต๋อมคำ เครือมณีก็เปิ้นตานไปหาป้อน้อยมา แม่แก้ว ชัยศรีนึ่งซอง นางสาวโชติกา เครือมณีเปิ้นตานไปหาป้อเกิดแม่เกิดเจ้ากรรมนายเวรนึ่งซอง ป้อบุญยืน เครือมณีตานไปหาป้อบุตร แม่นาง เครือมณีนึ่งซอง แล้วก็แม่ต๋อมคำ เครือมณีตานก้าน้ำก้าไฟนึ่งซองเนาะ อ่ะ ขอบคุณเน่อ ต่อไปก็ แล้วก็มีแม่เพ็ญนะครับ แม่เพ็ญขาวเตี้ย แม่เพ็ญขาวเตี้ยนี่เจ้าประจ๋ำเนาะ คนสู้ชีวิตนี่นะ ตังน้องเจเจว่านะ เปิ้นตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ โตย แล้วก็ป้อศรีแม่สอนโตย แล้วก็มีนายอเนก ชัยกวิน ลูกของเปิ้นนี่ เปิ้นตานไปหาป้อสอนชัย ชัยกวิน โตยเนาะ อันนี้ก็เปิ้นได้ล่วงลับดับขันธ์ไปสู่ปรโลก เอาปอนนี่ก่อนเน่อ หยาดน้ำเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อยู่ดีมีสุขกั๋นกู้คู่กู้คนนะลุงเน่อ บุญก้ำบุญจูบุญฮักษา เตวดาคุ้มครองเหมือนกั๋นจุผู้จุคนนะ ตี้ได้ฟังน้ำฟังธรรมไป เปิ้นว่า โอ้ อย่างแม่ต๋อมคำนี่นะ เปิ้นมาอู้ ลูกเปิ้นมาอู้นะ โอ้ ตุ๊ลุงเมื่อก่อนนี้เปิ้นเคียด เปิ้นเคียดว่ะ เปิ้นเป๋นอัมพฤกษ์อัมพาตนั่งล้อเข็น ลูกหลานเปิ้นก็เอาอกเอาใจ๋ แล้วเปิ้นมาไหลจับฟังต้านพระครู เปิ้นออกรายก๋าน ตุ๊ลุงเขาออกรายก๋านเนี่ย เปิ้นก็เลยเอาธรรมเนี่ยมาเป๋นตี้ตั้ง เปิ้นก็ฟัง เปิ้นก็ม่วนอกม่วนใจ๋น่ะ เออ อี้ก็ดีอะเนาะ เอาวิทยุปิ้นกู่เน่อ นะ ศรัทธาญาติโยมเปิ้นเดินเหินไปไหนบ่ได้ ปิ้นก๋ำลังจิตก๋ำลังใจ๋นะ อย่างอันปี้น้องตี้เปิ้นพิก๋านตางสายต๋าเนาะ เจ้าก็ โอ้ หลายเน่อ เปิ้นฟังกั๋นนี่นะ ตางเปิ้นพิก๋านนะ พิก๋านแข้ง พิก๋านขาเปิ้นก็ดี อย่างน้องงามวิไลเขาเนี่ย เปิ้นเป๋นบุตรบุญธรรมของครูบามาหรอ เปิ้นอยู่พุทธนิมิตอะ แล้วก็อัน อย่างอัน แมนนิรมิตอะ ลุงมีแมน จากสันป่าตองนี่ แล้วก็ตังน้องเบล ขอกา โยมบุญมาเขาเนี่ย เปิ้นพิก๋านตางสายต๋า แต่ปอว่าด้อยตังนึ่งขึ้นเด่นตังนึ่ง ถ้าบอกนะ ฮ้องเพลงจะเน็ตอะ เอา ฮ้องเพลงจะเน็ต อย่างน้องงามวิไลนี่ก็ฮ้องเพลง เปิ้นเป๋นนักร้องอยู่กรุงเทพฯ ก่ะ ฮ้องเพลงต๋ามห้องอาหารน่ะ แล้วเดี๋ยวนี้เปิ้นมาอยู่กับลูกกับเต้าเปิ้นนี่ก่ะ นะ ก็ไปว่ามันจ้างพระอาจารย์เอาหลักนี่ โอ้ เฮาฟังเปิ้นก็โม่นนะ ว่าก็ฟังเปิ้นจ๋นจบอะ ฟังแล้วจนติดต๋าม แล้วก็บ่ขีดโตย ฟังแล้วก็โม่นอกโม่นใจ๋นะ ปุดพัด เปิ้นออก ป้อครูตวยนะ ป้อครูก็บ่ตก ป้อครูเจษฐาก็บ่ตก เปิ้นอื้อเสียง เปิ้นเอากาบเอาได้ โอ้โห อย่างน้ำไหล เปิ้นเอากาบธรรมกับเนี่ย กล่าวกัณฑ์โลงกับเนี่ย โอ้ เน็ตนักปราชญ์ท่านนึ่งเหมือนกั๋นเน่อ ก็ฟังเนี่ยหลากหลายนะ ศรัทธาญาติโยมตังหลายนะ เอาละ ตุ๊ลุงจะเล่าธรรมกั๋นเน่อ ศรัทธาเน่อ จะเล่าธรรมเกี่ยวกับเรื่องนาธรรมทีนะ ตี้อันท่านพระอาจารย์ครูบาคัมภีร์ เปิ้นเตสน์ออกรายการคืนแล้วนี่นะ เปิ้นเตสน์นี่อย่างน้ำไหลแล้วเน่อ เอากาบเก๊ากาบปายตวย เปิ้นเอากาบสิทธัตถ์ออกบวชก็ได้ แล้วก็ว่าต๋อนแลง ก็ฟังอาจารย์พระครูสถาพรพัฒนรังสี โอ้ย เปิ้นเตสน์ธรรมก็โม่นแต๊โม่นว่า อย่างน้ำไหลเลยอะ เปิ้นเตสน์ก็โม่นแต๊ๆ ท่านเจ้าคณะตำบลยางครามเนาะ อันนี้ก็อัน มีหยัง อยู่ตางใด อยู่ไร่แก้วเจ้า โอ้ ปี้น้องไร่แก้ว ไร่แก้วบ้านฮู้อะ มาเหรอ ไปไหน มาวัดไร่แก้วอะเจ้า เปิ้นมีงานหยังไหน ก็อันท่านเจ้าคณะ อันภาคปู้นน่ะ ปู้นน่ะ มาโตนี่ อันหมู่บ้านตี้หน้า อ๋อ อันตี้ไร่แก้วนี่ บ้านฮู้นี่เปิ้นจัดตี้ไร่แก้วเนาะ เจ้า เจ้า อ๋อ อันนี้มันได้เมินเนาะ ประมาณว่าเจ้า ฮะ ตุ๊ลุงมันได้ไปแหละ มันได้เขตเดียวกั๋นน่ะเนาะ ตุ๊ลุงอยู่เขตดอยหล่อเนาะ อำเภอบ้านโฮ่ง ตี้วัด เจ้า ไร่แก้วเนาะ พระครูใหม่เฮา เจ้า พระครูป้ายแดง แล้วก็อันตี้อำเภอเวียงหนองล่องป่าซางนี่ก็เปิ้นจะมาตี้วัดดงหลง วัดบ้านดงหลงอะ อ๋อ เจ้า ปี๋นี้แล้วมันได้ไปนะแม่เนอะ เจ้า โอ้ ขอบคุณนะ ปี๋ เจ้า เจ้า วันนี้ เจ้า ใค่หัน ใค่หันตุ๊ลุงอะ เปิ้นจะมานัดกับเจ้า อ๋อ ก็เดี๋ยวนี้ลูกมาทำอาหารเพลจ้ะ อ๋อ ดีก่ะ ดีก่ะ โอ้ เปิ้นจะมากั๋นหลายก่ะ เจ้าคณะพระครู อย่างจั้นผู้ใหญ่ทั้งหมดน่ะ เปิ้นจะมาตรวจเยี่ยมนะ มาตรวจเยี่ยม เจ้า เจ้า ก็ว่านาบุญแต่ได้เลี้ยงอาหารเพลนี่เนาะ โอ้ ดีก่ะ คั่วไข่เนอะ เอาผักละใส่ มีน้ำพริกแป๊ะจี่ โอ้ เจ้า เหมาะก่ะ โธ่ แล้วก็มียำผัก เอาผักเผ็ดขะมุใส่ตวย แล้วเหมาะ โธ่ เอากับผักเผ็ดขะมุ เดี๋ยวมีก่ะเนาะ มันแล้งลงไปได้ มีนะ ผักเผ็ดขะมุ เอากับดิบน่ะ ลำโธ่ ดอกข่านี่จะเน็ตอะ เอากับดิบน่ะ เอากับลาบดิบก็เหมาะกั๋นนะ เฮาบ่ต้องลวกเนี่ย เอากับดิบๆ เนี่ยเหมาะ ดอกข่านี่นะ ผักเผ็ดขะมุก้าเนี่ย ปะโธ่ ขะมุคนอู่ขะมุนะ ตี้ตอมมีบ่ตอม มาตอมตี้ตาย อันตรายนะมึงน่ะ ยินดีแม่กั๋นเนอะ เจ้า เจ้า เจริญปอน ก็เดี๋ยวจะเล่าอันนี้ก่อน ศรัทธาเปิ้นโทรมาเตย ก็เดี๋ยวขออนุญาตกั๋นเนอะ ขออนุญาตก่อน โอ้ ปาย 300 ตุ๊ลุงฮับสายเต๊อะนะ ก็เดี๋ยวชั่วโมงตี้สองเนี่ย เดี๋ยวนี้เปิ้นเกาะเกี่ยวสัญญาณไปแล้วนะ มนต์เสียงธรรมจากแม่แจ่มนะ 106.25 ตุ๊ปี้อุดรเปิ้นเกาะเกี่ยวสัญญาณไปแล้ว เอาธรรมะเผยหน่อยกั๋นเนาะ เดี๋ยวชั่วโมงตี้สอง มีอย่างลำไห้นี่ มีก็จะเปิดสายนี่ตุ๊ลุงอ่ะ ไอ้น่ะ เอาใหม่ เอาใหม่ ใจ๋เย็นกั๋นเนอะ หมายเลขสามตั๋ว 300 300 ก็เดี๋ยวก็โทรมาใหม่เนอะ ตุ๊ลุงปิดเสียงนะ แต่ว่าหันว่าใผโทรมาก็หันอยู่เนาะ แต่เมืองฝางนี่บ่ได้ยินเนี่ย จ๋นป่านนี้ก็ยังบ่ได้ยินเด้อ เอา มาเล่ากัณฑ์ตี้เก้า กัณฑ์มที กัณฑ์มหาเวสสันดรจาดก กัณฑ์ถ้วนเก้าคือกัณฑ์มที มทีนาฏน้องหลงฮ้องไพต้าน ป่าหิมวันต์ไพรสนเถื่อนกว้าง เนินเนตรสามตั๋วมานอนไขว่คว้าง มาเกิดหนตางนางไว้ เป๋นจาใด มีความเป๋นมาอย่างอี้เนอะ นางมทีไปป่านะ ตึงวัน ตึงวันได้สัก 10 นาที 20 นาที นางมาทีก็ได้โฮมมันลูกไม้ติ๋มเปรตติ๋มซ่า มาวันนี้เตวบุตรเตวดา บ่หื้อนางปะหันหยังสักอย่าง เอานางลุงหนตาง เอาตางเหนือปิ้นตางใต้ เอาตางวันตกปิ้นตางวันออกนะ เพราะว่าจะถ่วงเวลานางไว้นะ นางมาทีก็ไห้ขึ้นลองขึ้นลอง มีใผมาหันใจ๋นางเนาะ นะ ก็มากึ๊ดตึงกำฝันตะคืนแล้วนี่เนาะ เปิ้นฝันเนาะ เปิ้นฝันว่ามีคนมาฟันเอาหัวอก จกเอาหัวใจ๋นางไป ควันในแก่นต๋าทั้งสองข้าง เต็ดเอาแขนนำตึงกั๋วเนาะ เปิ้นฝัน เอ๊ะ กำฝันอันนี้ ปิ้นแก่กู้นาง ปิ้นลางแก่ลูกเต้า หรือว่าได้ปิ้นแต่โผนางเก่าเนื้อหัวโผกู้นี่จ๋า มันปิ้นจะใดฝันนี่นะ ไอ้เนาะ มาวันนี้ยังเปล่าว่างหมด ผักไม้ไส้คือ ตางสุมสุกลูกไม้ก็ปะ ไปปอก็ยังลุงแพะลุงป๋าแถมนะ ผ่อคนไปหาเห็ดก็บ่มีสักคน เออ ลุงแพะลุงป๋านางก็ไห้สะอึกสะอื้นนะ มีใผมาหันใจ๋นาง พออยู่ก๋างป่างาไม้ โอ้ จ๋นว่าตะวันบ่ายไปละนะ เตวบุตรเตวดาก็เลยดลจิตดลใจ๋หื้อนางปะหันหนตาง แล้วก็พร้อมตึงโฮมมันลูกไม้เนาะ นางมาทีก็เก็บเอาโฮมมันลูกไม้มอกปอได้นี่แหละบ่ อี้นะ ก็เตียวลุงเขาวงกตมากะนะ เตียวจะปิ๊กมาตี้พักตี้ศาลานะ ปอจะเถิงศาลาอยู่หั้นแล้ว ศรัทธาญาติโยม หันหลังคาศาลาลำไหล เตวดามากึ๊ดใจ๋ว่า ถ้าหากว่านางเนี่ยมาเถิงศาลาเจ้า นางบ่หันหน้าลูกหน้าเต้า นางก็จะแล่นตวยฮอยตี๋นอันใหญ่อันน้อย ไห้ข้าค่อยแล่นต๋ามหลัง อันนึ่งเนี่ย พระเวสสันดรเป๋นคนหื้อตาน สอง นางมาทีจะเป๋นคนลู่แย่งเอามา ตานของพระเวสสันดรบ่สมบูรณ์หื้อแล้ว อี้นะ เตวดาก็เลยไปเจิญเตวบุตรสามต๋นนะ ไปเนรมิตปิ้นอันพญาเน่อ ปิ้นเสือเหลืองต๋นนึ่ง เสือโคร่งต๋นนึ่ง แล้วก็ราชสีห์ต๋นนึ่ง ไปขวางหนตางนางไว้ก่อนว่า บ่ากองว่านางมาปะใส่พญาเน่อตึงสามก็ตกใจ๋สะดุ้งกั๋นเนาะ ปุดโธ่ ซ่าหาบหลุดจากมือเมื่อใดบ่ฮู้กิ่ง สมัยก่อนตุ๊ลุงยังหันอยู่นะ สมัยลุงอยู่ ป.1 ป.2 น่ะ เปิ้นจะมีหน้าปกสมุดนี่นะ จะมีนางมาทีเนี่ยหาบ แล้วก็มีพญาเน่อ มีเสือสิงห์อย่างเนี่ย มาขวางนะ เปิ้นจะเขียนตี้หน้าปกอะ ยังจ๋ำได้อยู่นะเมื่อก่อนนะ แต่ยังบ่ฮู้ความหมายว่าเป๋นจะใดนะ เป๋นว่ากั๋นมาทีว่ะ นางก็สะดุ้งตกใจ๋นะ โอ้ย พญาเน่อโตตะบ้านตะเมืองก็ยกมือไหว้ ขอแป๋งหนตาง ขอแป๋งหนตางหื้อข้าน้อยไปเต๊อะ ปอค่ำปอมืดแล้ว ลูกข้าจะได้กิ๋นหยัง ขอข้าว ขอข้าว จ๋นพญาเน่อตึงสามนั้นหายไปเนาะ จ๋นว่าเดิน ตะวันบ่ายไปแล้วอะ ตะวันตกไปละ เดิน วันนั้นเป๋นวันเดือนปิง นางก็อาศัยแสงเดือนเนาะ อาศัยแสงเดือนส่องหนตางมา มาเถิงศาลาสงบวิเวกวังเวง สงบเงียบวิเวกวังเวง จะหิดแมงจรโตนึ่งก็บ่ฮ้องว่า ดักสงัด สงบหมด งอมนะ ไปไขมากึ๊ดในใจ๋ว่า โอ้ย ลูกเฮา ลูกเฮาถ้าจะหิว ถ้าจะอยากข้าว บ่ได้กิ๋นหยังวันค่ำ ถ้าจะหลับกั๋นไปแล้วก้า อีกอะเนาะ ไปไขผ่อมตู้ศาลา หันกุมารตังสองชะลีกั๋นหาแม้แต่เงา โอ้ ลูกข้าไปอยู่ตี้ไหนนี่ ไปยกมือไหว้สาถามพระเวสสันดร พระเวสสันดรสำปากหอ บ่ผ่อหน้าว่ะ พระเวสสันดรปากหอ บ่ผ่อหน้าก็กั๋วว่านางจะตุ๊กใจ๋นะ ก็เลยทำกิริยา ทำกิริยาบ่อู้ บ่หือ บ่อื้อหยังสักอย่างอะ จะแสดงธรรมหื้อนางโขด เออ หื้อนางเดือดนี่นะเนาะ แต่นางก็บ่โขดบ่เกลียดหยังสักอย่าง ไปเซาะหาลูกเต้า เปิ้นไปพดตังนึ่งก็บ่ปะ ตังนึ่งก็บ่ปะ เอ๊ะ ลูกไปอยู่ตี้ไหน เซาะเข้า เซาะเข้าก็บ่ปะ เอ๊ะ ไปอยู่ตังใดจา อี้นะ จ๋นว่าเดินบ่ายไปแล้วกำนะ นางก็แล่นกำไปกำนึ่งว่า เอ๊ะ พระเวสสันดรนี่ ถ้าจะเอาลูกเฮาไปดูดกิ๋นเดือดหั้นแล้วเหียนะ โอ้ พระเวสสันดรก็มากึ๊ดว่า ตั้งแต่อยู่ตวยกั๋นมาเนี่ย นางบ่เกยกล่าวกำหื้อได้โขดได้เกลียดสักอย่าง มาวันนี้นางได้กล่าวกำอย่างอี้ออกมาก็เพราะว่าห หัวใจ๋นางของนางเนี่ยบ่สมบูรณ์หื้อแล้วนะ เพราะหยัง เพราะว่ามีความฮักลูกนักล้ำไป ลูกคือแก้วต๋าดวงใจ๋อะเนาะ ลูกคือแก้วต๋าดวงใจ๋ของป้อของแม่ จะเยียะจะหื้อหื้อนางลืมลูก พระเวสสันดรก็เลยแต่งด่านางมัทรีอะนะ หาว่านางมัทรีเนี่ยไปหลิ้นจู้สู่จายอยู่ก๋างป่าไม้ไพรสณ มีตึงทิพยธรฤๅษีจรพรานป่า นางไปม่วนไปหลงระเริงอยู่กับจู้กับเจิง จุบ่ลืมลูกลืมเต้านะ นางจุบ่ลืมลูกลืมเต้า ด่าเข้าด่าเข้านะ หัวใจ๋ของนางก็วิววาวกั๋นเนาะ ก็ปิดเสียงแล้วนี่มันยังดังอยู่ แต่ ปิดเสียงแล้วนะ แล้วก็มันดัง ก็เนี่ย ปิดเสียงแล้วเนาะ นี่มาแล้วเนี่ย แล้วมันยังดังฮะ ก็ตุ๊ลุงก็ปิดเสียงแล้วนี่ ดักละ ดักละ แต่สายเข้านี่หันอยู่นะ เถิงไหนละ เนี่ย มันมีสะปะหังตุ๊ลุงนะ ทำใจ๋เน่อ ทำใจ๋ไป นางก็โดนพระเวสสันดรด่าเนาะ ข้าจะมีหยังหื้อความสุขแก่นางละ เงินจ้างเพราะนางจรละไปนะ หาว่านางไปหลิ้นจู้สู่จายอยู่ก๋างป่าไม้ไพรสณนะ นางมัทรีก็บ่โขดบ่เกลียดหยังสักอย่าง แต่น้อยใจ๋ความดีมีหนาเหียหมดนะ หนีละป้อละแม่มา อุปัฏฐากฮักษาพระเวสสันตระยังบ่หันอกหันใจ๋ข้าพ่อง นี่ เตวบุตรเตวดาสิ่งศักดิ์สิทธิ์ตังหลายเหย ขอมาจ้วยข้ากำ นี่ นางฮ่ำฮิฮ่ำไห้เต้าใด พระเวสสันดรก็ยิ่งด่าเต้าอั้นว่า ด่าเข้า ด่าเข้าเนาะ นางก็เจ็ดน้ำต๋าเป๋นสายเลือด มันก็ว่านางหันเลือดติดแขนออกมาน่ะ หัวใจ๋ของนางก็วิววาวอะ โน้ สยบลืมคิง ต๋ายลืมไปกำอะ นางมัทรีต๋ายเลย อันต๋ายลืมไปเนาะ นอนหงายแป๋นแบน หน้าเปิดยาวๆ หายใจ๋บ่ตอดตองตาง เวสสันดรต้านเต้าทอดพระเนตรเล็งหันก็สำคัญฮู้แล้วว่านางมัทรีน้องแก้วมิ่งมวยเมื่อมอน นี่ เดี๋ยวก่อนเน่อ สายนี้เปิ้นมาหลายเตื้อ เดี๋ยว เจริญปอน ครับ กราบไหว้สาครับตุ๊ลุงครับ ป่าเปื้ออะ ครับผม โอ้ ก็เดียวกั๋นเนาะ เดี๋ยวฟังไปเดี๋ยวจะจบละ ได้ยินกะ ตางนั้นได้ยินเหรอ ครับ ชัดเจนดีครับ โอ้ ชัดเจนดีเนาะ ป่าเปื้อ ป่าเปื้อ ยินดีปี้หนานเน่อ จ้า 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 แล้วก็เถิงไหนอะ เดี๋ยว เดี๋ยวก่อนเน่อ เอ๊ะ ก็ปิดเสียงแล้วมันยังดังอยู่ฮะ เอ๊ะ ถามผันหน่อยก็อย่า ขอบคุณเน่อ ปี้หนานป่าเปื้อ ก็เดี๋ยวก็เดินต้าเดินโองกั๋นเน่อ โองกั๋น โอง โป้งไตโองเนี่ย แล้วก็หลิ้นโยงๆ กั๋นนำก่อนนะ นางมัทรีนอนหงายแป๋นแบน หน้าเปิดยาวๆ หายใจ๋บ่ตอดตองตางแล้วเน่อ ต๋อนนี้ โอ้ พระเวสสันดรก่อน โอ้ กิ๋นแหนงได้ด่าเน่อ เอาโหนางมาหนุนกับตักอะ เอาน้ำมาลูบหน้าลูบต๋า กิ๋นแหนงได้ด่าได้ว่าหื้อนาง ถ้าว่านางเนี่ยได้ต๋ายไปนี่จะมีใผมาเลี้ยงลูกเลี้ยงเต้าของเฮาตี้ยังบ่ต๋ายเตยเนาะ แต่มา ไม่มีใผมาจ้วยกั๋นผ่อกั๋นก้อยเลี้ยงลูกเลี้ยงเต้านะ โอ้ ในธรรมตี้ต้านครูบาคัมภีร์เปิ้นนั้นว่าไปนะ โอ้ เปิ้นว่าเปิ้น อันนี้ขนาดอะ เปิ้นนั้น เปิ้นว่าถ้าว่านางต๋ายตี้นี่เป๋นอันว่าบ่สมควรอย่างยิ่งเน่อ ถ้าว่าต๋ายก๋างห้องตองเวงในพระราชวังนี่ เจ้าปี้จะแป๋งผาสาทงามๆ เปิ้นฮ่ำเรื่องผาสาทนะ จะใส่ดอกประดับประดา ใส่ผ้าม่าน แล้วก็มีจ้อฟ้า มีปั่นลุ่ม แป๋งปิ๊นมุกสี่มุกนี่นะ เปิ้นจะฮ่ำเฮียมาเรื่องผาสาท จะแป๋งบอกไฟหล่อผาสาทเนี่ย โอ้โต้ เปิ้นฮ่ำเนาะ ฮ่ำเขา ฮ่ำเขา ตี้เปิ้นจะฮ้องขวัญนะ ฮ้องขวัญ พระเวสสันดรก็ฮ้องขวัญ แต่ตุ๊ลุงบ่ฮ้องอะ เพราะว่าตุ๊ลุงนี่เสียงบ่ดี ฮ้องเข้า ฮ้องเข้านะ จุว่าเดินบ่ายไปดู แสงเดินบ่ายไปละ แสงเดือนพอเลื่อนลับ และเห็นดวงเทียนและธูป หัวใจเย็นวูบ อารมณ์หวั่นไหว กอดเนินที่ฝังน้ำตาหลั่งไหล สุดระทมหมองไหม้ฤทัยแทบขาดลอน อันนี้อันเก่ามันเนาะ ดึกดื่นค่อนคืนเลไลร่ำร้อง น้ำตาเปียกนองอาบหมอน หลับตาครั้งใดยังให้อาวรณ์ เห็นหลีดอนุสรณ์บนหลุมฝังนั้น ขออธิษฐานให้ดวงวิญญาณของเจ้าจงลอยไปเข้าสู่สรวงสวรรค์ ชาติหน้ามีจริงแล้วค่อยเจอกัน สุขจนชั่วนิรันดร์ พบกันทุกชาติเอย นี่ อันนี้บทเพลงหลีดฮักเนอะ ก็ว่าไปต๋ามตุ๊ลุงทองอะนะ แกะเอาเปิ้นมาเหรอ แกะแบบเอาเปิ้นมาเนาะ บอดีฮ้องข่าว ฮ้องข่าว จ๋นว่าตีนฟ้าหยกรุ่งสางของวันใหม่ แสงเงินแสงทองส่องสาดออกมาตีนฟ้าหยกละ นางมาทีก็ได้สติตื่นฟื้นขึ้นมา มืนต๋าฮู้ว่าอยู่บุนตักของพระฤๅษี ก็มีความละอายต่อบาปเนาะ ฟังยกมือไหว้ขอขมาตี้ได้ถูกเนื้อต้องตั๋วพระฤๅษีนะ พระเวสสันดรเนาะ ก็เลยอนุญาต เมื่ออนุญาตแล้วนางมาทีก็เลยถามแต๊ๆ เนี่ย พระเวสสันดร ข้าบาทไท้ ข้าน้องไท้ ขอถามแต๊ๆ ลูกเฮาตังสองชาลีกัณหามีไหนแต๊ อี้นะ พระเวสสันดรก็เลยอู้ความจริงว่า เออ นางเหย ว่านี่เวลาเต็งมีพราหมณ์เปิ้นมาขอชาลีกัณหา ข้าตานไปแล้วเนาะ ตานลูกไปแล้วเนี่ย เป๋นว่าเปิ้นตานลูกไปแล้ว แตนตี้นางมาทีจะเสียใจ๋วะ กลับบ่เสียใจ๋สักกำเหย ยกมือสาธุอนุโมทนาซึ่งส่วนบุญซึ่งตานวะ เรียกว่าปัตตานุโมทนามัย บุญสำเร็จโดยก๋านอนุโมทนาซึ่งส่วนบุญในบุญกิริยาวัตถุ 10 นะ หลังจากตี้เปิ้นอนุโมทนาแล้วเนี่ย ศรัทธา ธรรมมันกัณฑ์ถ้วนเก้า มาทีกัณฑ์ถ้วนเก้าก็เลยอวสานไป นี่ ก็ได้โด ได้จะหลายแล้วนั่นน่ะโด จ๋นเถิงงานตี 4:15 แล้วเนาะ เอามาฆ่าเวลาเนาะ บางพ่องเปิ้นบ่ได้ฟังก็มี เปิ้นฟังแล้วก็มีนะ เพราะฉะนั้นก็ตุ๊ลุงก็ได้เอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟัง เดี๋ยวก่อนเด้อ เวลาก็กระชั้นชิดมา ตุ๊ลุงจะประกาศข่าวสารงานบุญหื้อกั๋นเน่อ ศรัทธาเน่อ ข่าวสารงานบุญก็มีบ่หลาย ก็อันเก่านั่นแหละนะ ก็ประชาสัมพันธ์หื้อเปิ้นฮู้ไว้เนาะ ก็เจิญโฮมทำบุญนะ วันตี้ 17 เนี่ย สิงหานี่ วันเวลา 9 โมงเป๋นต้นไป ก็โฮมทำบุญทักษิณานุปทาน วันคล้ายวันมรณภาพ แล้วก็เป๋นวันกตัญญูหลวงปู่ครูบาเจ้าพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูนเน่อ คือสามวัดนี่เปิ้นเป๋นวัดปี้วัดน้องกั๋น บ่ว่าจะเป๋นวัดพระบาท วัดน้ำบ่อหลวง แล้วก็วัดพระธาตุดอยน้อย ซึ่งก็เปิ้นจะเป๋นวัดตี้ว่าอัน เป๋นวัดอัน วัดปี้วัดน้องกั๋น ครูบาเก๊านี่ ครูบาอินทจักร เปิ้นอยู่วัดน้ำบ่อหลวงวนารามเนาะ อำเภอสันป่าตอง ครูบากลางก็ครูบาวัดพระบาทตากผ้า ครูบาพรหมมา พรหมจักโก แล้วก็ครูบาวัดพระธาตุดอยน้อย ครูบาคำ คัมภีโร นะ ครูบาคำนี่เป๋นน้องหล้านะ ฉะนั้นก็วันตี้ 17 เน่อ เปิ้นจะมีก๋านทำบุญอุทิศหื้อกับครูบาเน่อ ตี้วัดพระบาทตากผ้า พระสงฆ์พิธีจ๋ำนวน 170 รูปตวยกั๋นนะ จะได้สวดพุทธมนต์ธรรมนิยามสูตรนะ 11 โมงก็ถวายเพล แล้วก็เปิดโฮงตาน แล้วก็ 13 นาฬิกา บ่ายโมงก็จะมีพระธรรมเทศนาหนึ่งผูกหนึ่งกัณฑ์เน่อ ก็ไปกิ๋นไปตานกั๋น ตี้วัดพระบาทตากผ้า โครงก๋านธรรมสัญจรต๋ามบุญต๋าตุมณีแล้วไปแล้วนะ แล้วก็ 1 กันยา วัดพระธาตุดอยหล่อ เปิ้นจะมีตานสังเน่อ ตานสัง คือว่าวันตี้ 1 กันยา 12 สิงหาเนาะ 62 ก็จะมีก๋านถวายตาน ตานเทาะศาลาก๋านประเรียนของวัดเหล่ายาวใต้นะ วัดเหล่ายาวใต้ก็วัดป้อเล็งแดงครับ ป้อเสี่ยวแดงเขาเนี่ย ป้อเสี่ยวแดงเขาเนาะ ก็เปิ้นจะมีซอหื้อฟังตวยเนี่ย ไปกิ๋นไปตานกั๋นเน่อ อุทัย หนองปลามัน ซอวันคำ 12 สิงหาเน่อ ตี้วัดเหล่ายาวใต้ พระครูสังฆรักษ์ สมบัติ อภิรัมมณีโย เจ้าอาวาสเน่อ พร้อมด้วยคณะศรัทธา ไปร่วมทำบุญกิ๋นตานกั๋นเน่อ ตี้วัดเหล่ายาวใต้ ใผจะไปฮับสังก็ดี ใผจะไปเปิดโฮงตานก็ดี ติดต่อสอบถามได้เน่อ ตี้วัดเหล่ายาวใต้นะ แล้วก็วัดมะขับตอง วัดมะขับตองนี่เหล่ายาวเหนือเน่อ เปิ้นมีใต้มีเหนือลอ เปิ้นก็สร้างวิหารครอบหลวงพ่อพระสมปรารถนา พระเจ้าสมปรารถนาเน่อ ใผจะไปเป๋นเจ้าภาพเหล็กปูนหินดินทรายก็ติดต่อสอบถามได้ตี้ต้านเจ้าอธิการจรูญ ธรรมทินโน หรือว่าตุ๊ปี้แดงก็ได้นะ ตี้วัดเหล่ายาวเหนือ อันนี้เปิ้นจะมีก๋านจัดกิจกรรมเน่อ คณะคลื่นสีขาวเฮานี่นะ พระสงฆ์ตี้เปิ้นจัดรายก๋านออกธรรมะเนี่ย เปิ้นจะมารวมตั๋วกั๋นหั้นหมดเน่อ ตี้วัดม่อนห้วยแก้วเน่อโยมเน่อ โดยมีต้านพระปลัดบดินทร์ ศิลสังวโร อาจ๋ารย์เบิ้มนะ เปิ้นก็จะมารวมตวย แล้วก็คุณโยมเทิดศักดิ์ กิ่วแก้วนะ เทิดพงษ์นะ สุมานะ บ่ได้ก็ว่าเทิดศักดิ์ คุณโยมเทิดพงษ์ กิ่วแก้ว เปิ้นเป๋นเจ้าภาพเก่าตี้เปิ้นแป๋งพระธาตุเจดีย์ตี้วัดม่อนห้วยแก้วเน่อ ใผมีแม่จะเอามา แม่มาทำกิจกรรมตวย มากราบมาไหว้ก็เจิญเน่อ ในวันตี้ 12 สิงหาเน่อ 12 วันแม่นั่นน่ะนะ ตี้วัดม่อนห้วยแก้ว ใผจะมาฮับเป๋นเจ้าภาพเปิดโฮงตานก็ดีเนาะ เปิ้นจะมีงานพระขตอนน่ะ ติดต่อสอบถามได้ตี้ต้านพระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวังนะ เจ้าอาวาสวัดม่อนห้วยแก้ว เบอร์โทรศัพท์เปิ้น 081 024 6433 081 024 6433 ได้ตลอดเวลาเน่อโยมเน่อ อันนี้เปิ้นจะจัดกิจกรรมนะ ต้านพระครูกัลยาณปราโมทย์ พระครูสุเมธ พระครูอภิวัฒนวิกรม ไปหมดอะนะ พระนักจัดรายการ เปิ้นก็จะไป มีป้อมีแม่ก็เอามานะ เปิ้นเลี้ยงข้าวฟรีหมดอะ ตี้วัดม่อนห้วยแก้วเน่อ ต่อไปก็วันตี้ 31 สิงหา ก็เจิญโฮมทำบุญฉลองอายุวัฒนมงคลในวัย 55 ปี๋ ตี้วัดจ้างก้ำเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโทนะ เปรียญธรรม 8 ประโยค ประธาน อปต. ตำบลมะกอก อำเภอป่าซางนะ เจ้าวัดวัดจ้างก้ำเน่อ ใผจะไปโฮมเป๋นเจ้าภาพจะฮับสังนั่นก็ ชุดนึ่งก็ 1,500 บาทนะ หรือว่าจะไปฮับ จะซื้อตี้ดินก็ตารางเมตรละ 200 บาทนะ หรือว่าจะไปเปิดโฮงตานก็เจิญเน่อ ตี้วัดจ้างก้ำเน่อ วันตี้ 31 นะ ไปปะกั๋นตี้หั้นเนาะ พระสงฆ์พิธีจ๋ำนวนเป๋น 50-60 ปู้นเน่อ เปิ้นมีสองภาคตวยกั๋นนะ ก็เบอร์โทรศัพท์ของเปิ้นก็ 086 187 5325 จะไปเปิดโฮงตานก็ดี จะไปฮับหยังก็ดีก็เจิญได้ 086 187 5325 เน่อ เอาแถมงานนึ่งก็เมตตาบารมีธรรมอาจ๋ารย์หลวงป้อพระครูวิสิฐศีลาภรณ์นะ ครูบาในวังเน่อ เจ้าคณะตำบลป่าแดดเน่อ วัดวังสิงห์คำ เปิ้นจะมีงานฉลองอายุวัฒนมงคลเหมือนกั๋นเน่อ 24 เนี่ยเป๋นวันตกแต่งห้างดาตาน วันตี้ 25 สิงหาคมเน่อ 25 สิงหาคม ซึ่งก็เปิ้นจะมีก๋านสืบจะต๋าโหลงตวยนะ ก็ไปโฮมบุญกับเปิ้นเน่อ ใผจะไปฮับสังก็ดี ตุ้นเงินตุ้นทองนี่ก็ตุ้นละ 1,000 เน่อ แป๋งกั๋นไป ถ้าว่าจะเป๋นเจ้าภาพสังก็สังชุดละ 2,000 บาท ติดต่อสอบถามได้นะ ตี้เมตตาบารมีธรรมหลวงป้อพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด แล้วก็เจ้าอาวาสวัดวังสิงห์คำนะ อ้าว แล้วงานต่อไป ใผจะเป๋นเจ้าภาพปูนฉาบเน่อ ปูนฉาบกุฏิของวัดสันเหมิง ถุงละ 100 บาท ติดต่อได้ตี้พระอาจ๋ารย์อารักษ์ ปัญโญนันท์นะ ซึ่งก็เปิ้นก็รอฮับน้ำจิตน้ำใจ๋ จะฮับตี้ป้อหลวงหนานก็ได้นะ สายตางจอมตองก็จะฮับตี้ป้อบุญมีเมืองก๋างก็ได้นะ สายตางบ้านฮุ่งก็มีตางงานแม่บุญทวีตะออดเขาก็ได้เน่อ ถุงละ 100 บาทนะ ปูนฉาบ ปูนฉาบ กุฏิวัดสันเหมิง ติดต่อได้ตี้ต้านพระอาจ๋ารย์อารักษ์ ปัญโญนันท์เนาะ ก็วันนี้เน่อ สิงหาเน่อ เปิ้นจะมีตรวจเยี่ยมนะ หน่วย อปต. เปิ้นจะจัดบูธกำหยังกับแต่ละตำบล อำเภอป่าซาง แล้วก็เวียงหนองล่องก็เปิ้นจัดตี้วัดบ้านดงหลวง วัดบ้านดงหลวงนะ แล้วก็อำเภอบ้านโฮ่งก็จัดตี้วัดหล่ายแก้ว วัดหล่ายแก้วนะ ตี้แม่เปิ้นโทรมาเจ้านะ วัดหล่ายแก้ว ก็เจิญได้วันตี้ 2 วันนี้นะ ญาติโยมตังหลาย ต่อไปก็วัดทุ่งท้อ ตำบลสองแคว อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปัญญาพิสุทธิ์นะ อาจ๋ารย์พระครูปัญญาพิสุทธิ์นี่เปิ้นเป๋นเลขาเจ้าคณะอำเภอดอยหล่อตวย แล้วก็เจ้าคณะตำบลสองแควตวย แล้วก็ผู้อำนวยการโรงเรียนโขงขาววิทยาตวย เจ้าอาวาสวัดทุ่งท้อตวย ดู สุโมกหลายใบเน่อ เปิ้นก่ำลังมีก๋านก่อสร้างหอส่งน้ำแล้วก็หอระฆังโตยนะ ก็ก๋านก่อสร้างก็รุดหน้าไปจัดไก๋อยู่ ใผจะเป๋นเจ้าภาพร่วมเปิ้นก็เป๋นเหล็กปูนหินดินทรายก็ดี ติดต่อสอบถามได้เน่อ เป๋นเจ้าภาพกั๋นได้ตี้เบอร์โทรศัพท์ของอาจ๋ารย์พระครูปัญญาพิสุทธิ์ 087-174-6950 087-174-6950 ได้ตลอดเวลา หรือจะติดต่อได้ตี้ป้อหลวงหนานอาคม เตจนา ป้อจ๋ารย์มัคนายกเฮาเนาะ ป้อจ๋ารย์มัคนายกเฮานะ วัดอันนี้เน่อ ศรัทธาญาติโยมตังหลาย วัดพระป่า วัดพระป่านี่ตั้งอยู่หมู่ตี้ 24 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นแป๋งอารามแป๋งวัดใหม่เน่อ และเปิ้นจะมีก๋านหล่อพระเจ้าตันใจ๋ศรีดอนชื่นนะ ขนาดหน้าตักก็ 14 นิ้ว 14 นิ้วนี่เปิ้นเป๋นพระเงินนะ เปิ้นจะหล่อเงินนะ ศรัทธา ในระหว่างวันตี้ 1 กันยา แล้วก็ 2 กันยาเนี่ย วันจันทร์ตี้ 2 กันยาโตย ตี้วัดพระป่า วัดพระป่านี่ก็เปิ้นมีตุ๊เจ้ามาแล้วนะ เปิ้นมีตุ๊เจ้าอยู่ละ รายละเอียดของเปิ้นก็วันตี้ 1 กันยานั้นก็ ช่วง 7 โมงก็เปิ้นก็จะทำบุญถวายข้าวจังหันกับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์ แล้วก็พิธีบวงสรวง บวงสรวงเทพยดา เทวาอารักษ์ตังหลายเนาะ 16 จั๊นฟ้า 15 จั๊นดิน เวลา 9 โมง 45 นั้นก็พระสงฆ์ทั้งนั้นเก้ารูปเจริญพระพุทธมนต์เน่อ 10 โมง 9 นาทีก็พิธีเททองหล่อพระเจ้าตันใจ๋ขนาด 14 นิ้ว โดยเมตตาบารมีธรรมพระเดชพระคุณพระราชวิสุทธิญาณ เจ้าคณะ เจ้าอาวาสวัดป่าดาราภิรมย์ วัดพระอารามหลวง แล้วก็เจ้าคณะจังหวัดเจียงใหม่ ลำพูน แม่ฮ่องสอน ธรรมยุต เป๋นประธานเน่อ แล้วก็พระมหาเถระก็อธิษฐานจิตนะ ทิศทั้งสี่ แล้วก็นึ่งนะ ก็มีพระเดชพระคุณ พระเดชพระคุณพระครูภาวนาวิรัตน์ อันนี้หลวงปู่สัง หลวงปู่สัง สังกิจโจ วัดป่าอาจ๋ารย์ตื้อ อำเภอแม่แตง จังหวัดเจียงใหม่ สอง พระเดชพระคุณพระครูวิบูลย์ธรรมกิจนะ หลวงปู่บัวเกต ปทุมสิโร นี่นะ เฮ้อ บ่ใจ้ก่า ปัทมสิโร สุมาเถอะ วัดป่า วัดป่าปางกึ๊ด นี่นะ อำเภอแม่แตง จังหวัดเจียงใหม่ แล้วก็พระเดชพระคุณท่านเจ้าคุณพระเทพมงคลโมลี ตี้ปรึกษาเจ้าคณะภาค 4 5 6 7 ธรรมยุตเนาะ วัดล้านนายานสังวรารามนะ อำเภอจอมตอง จังหวัดเจียงใหม่ แล้วก็สี่ พระครูอินทจักรโสภณ วัดกอโจก อำเภอสันป่าตอง จังหวัดเจียงใหม่เน่อนะ แล้วก็ 11 โมงก็ถวายภัตตาหารเพล แล้วก็ขัดแต่งองค์พระสมบูรณ์ 19 นาฬิกาก็พระภิกษุสามเณรส่วนนึ่งก็จะได้อยู่ เปิ้นจะทักษิณาเนาะ ทักษิณาหื้อกับเจ้าอาวาสอดีตเนาะ แล้วก็พระสงฆ์ตี้เปิ้นเกยมาปฏิบัติ ตี้เปิ้นล้มหายบริจาค มรณภาพไปเนาะ ทำบุญทักษิณาหื้ออดีต เวลา 19.45 น. จะมีก๋านจุดเตียนชัยโดยพระเดชพระคุณท่านเจ้าคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโลเน่อ เจ้าอาวาสวัดพระธาตุเจ้าสะหลีจอมตองวรวิหาร ตี้ปรึกษาเจ้าคณะภาค 7 นะ 20 นาฬิกาหรือว่า 2 ทุ่ม จะมีเจริญพระพุทธมนต์ สวดมนต์ตั๋นเน่อ นี่นะ สวดมนต์ตั๋นแบบฉบับล้านนาเลย แล้วก็สมโภชองค์พระเจ้าตันใจ๋ศรีดอนชื่น โดยพระสงฆ์จากในตำบลดอยหล่อก็ดี จ๋ำนวน 20 รูป พร้อมกับจะมีก๋านกวนข้าวมาตุปายาส เจริญจิตภาวนา แล้วก็เวลา 23 นาฬิกา เปิ้นจะมีก๋านฟังเตสน์แบบมรดกธรรมปื้นเมืองปฐมสมโภชกา ธรรมพุทธาภิเษกกา ธรรมบารมีปัญจันทร์ ธรรมธรรมจักรกัปปวัตนสูตร แล้วก็ธรรมชัยมงคลคาถา เนี่ย หลังจากนั้นก็วันตี้ 2 ก็เลยเตียงมาก็ตี 1 ก็มีก๋านสวดเบิกพระสงฆ์สี่รูป ห้ารูปเนาะ แล้วก็เวลา 4 โมง ตี 4 เนาะ ตี 4 ก็ไขต๋าพระเจ้าเบิกเนตร 5 นาฬิกาก็ถวายข้าวมาตุปายาส ถวายไทยธรรมแด่พระสงฆ์ 6 นาฬิกาก็ถวายข้าวจังหัน เสร็จพิธีนะ อันนี้อ่านรายละเอียดหื้อฟังนะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ก็เป๋นอันว่าข่าวสารงานบุญก็ประกาศไป ต๋อนนี้ไปเปิ้นโทรมาติ๊กๆ ตุ๊ลุงจะเปิดสายละนะ จะเปิดสายละ เอ๊ะ มันดังนี่กะ มันจะหื้อฮะ มันยังดัง เฮาปิดสายละ ปิดเสียงมันยังดังอยู่ฮะ ก็แปลกเหมือนกั๋นเนาะ มันดังนี่จะหื้อเนี่ย ก็อันนี้มันก็ขึ้นปิดแล้วนี่ แล้วมันยังดังอะ อ่ะ มาละ มาละ สายแรกเนาะ โอ้ เอามาใหม่เด้อ เออ มาใหม่ มาใหม่ เด้อ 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 เหรอ เหรอ เด้อ เด้อ เหรอ โอ้ แม่น้อยมันเนี่ยแตนปืดลำโพงสิครับอะ ได้ยินเหรอ ได้ยินเนาะ เออ ว่าเลย ว่าเลยแม่ ดักแซ็บนี่นะ เออ ดักแซ็บนี่ เจ้า เอ้า ขอบคุณเน้อ เออ นั่นกะ เดี๋ยวมันเปิดแตนใส่กำอะ เดี๋ยวมันเป๋นหยัง เดี๋ยวเปิดอันใหม่ อ่ะ เออ ได้ยินนะกะ ได้ยินนะกะ อ่ะ อ้าว เจริญปอน เจ้าอันแม่น้อยเปิ้นเข้ามาก่อนแล้ว มันแตนได้เปิดเสียงใส่กำอะ แต่ได้ยินอยู่นะ เจริญปอน ฮัลโหล ติดแล้ว ติดแล้ว ไหว้สาเจ้า เออ โยมอยู่ไหน สายไก๋อะ โอ้ แม่อำพรนะ เจ้า อ๋อ ห้วยโมง ห้วยโมง ห้วยโมงบ้านธิ ก็โทรตึงวัน โอ้ ติดแล้วเหรอ ติดกู้กำแล้ว ว่าก็ติดอะ ว้าว วัด ชัดเจนดีเนาะ เจ้า ชัดเจน โอ้ ดี ฟังเจ้าละกะ โอ้ ฟังตะเมินนะ อันนั้นนั่งอันนั่งมาตี้ เออ มาตี้ มาตี้ เออ ฟังไปติ๊กๆ เน้อแม่เน้อ อำพร ห้วยม่วง ห้วยม่วง อ้าว ขอบคุณเนาะแม่เนาะ เจ้า เจ้า โอ้ แม่อำพรมาตึงวัน อินดูตี้เปิ้นเต็กมาแล้วมันเป๋นสามสี่กำปู้นนะ มันบ่ติดนะ เจริญปอน นมัสการหลวงพ่อ โอ้ เจริญปอน ป้อออกอยู่ไหนเนี่ย ไม่ใช่เจริญพร นมัสการครับ ลืมไป เออ เจริญพรมาทางตุ๊ลุงเนาะ นมัสการครับ นมัสการผม พอดีโทรมาแล้วกำ พอดีเนี่ย กำลังเห็นกำลังเทศน์อยู่เลยตัดสายไปได้ครับ เออ โยมอยู่ไหนน่ะ อ๋อ กับผมอยู่วัดดอยสะเก็ดอะครับ โอ้ เป๋นตุ๊เจ้ากะ เออ เออ ตุ๊ปี้ ครับ ครับ ตุ๊ปี้นิคมอะ ครับ ครับ เออ นิพนธ์ นิพนธ์เนาะ โอ้ ครับ สุมาเด้อ สุมาเด้อตุ๊ปี้ ครับ เป็นอย่างครับ ตอนเมื่อกี้นี่ก็โทรไปติดละกำก็เลยเห็นว่า พระญาโณเนาะ พัทธะครับ อ๋อ พัทธะ พัทธะ เออ พัทธะญาโณครับ เออ พัทธะญาโณ โทรมาแล้ว เมื่อวานนี่ก็โทรมาก็ไม่ติดสักกำ เออ เป๋นหยัง พยายาม พยายามเนาะ ไม่ทัน ไม่ทันโยม ไม่ทันโยมอะ วันนี้ตันแล้ว ตันแล้ว วันนี้โทรติดกำแล้ว เออ ดอยสุเทพ ดอยสะเก็ดครับ ฮะ ดอยสะเก็ดกะ ครับ โอ้ สุมาเด้อ ดอยสะเก็ดแต๊ ว่าก็ว่าดอยสุเทพ ดอยสะเก็ด เออ เห็นกำลังเทศน์อยู่เลยไม่อยากรบกวนก็เลย อ๋อ เลยตัดสายก่อน อยู่วัดพระธาตุดอยสะเก็ดแล้วเนาะ วัดเจ้าคณะอำเภอเนาะ พระเดชพระคุณ ครับ ท่านเจ้าคุณเนาะ โอ้ ครับ ผมเคยไปหลายเตื้อ กับไปโตยหลวงพ่อไปประชุมสัญจรนะครับ ครับ โอ้ วัดเปิ้นงาม เปิ้นอยู่บนดอยหน่อยเนาะ ครับ โอ้ ก็เสียง เอา ขอบคุณ ครับ ขอบคุณตุ๊ปี้นิพนธ์นักๆ เน้อ ครับ โอ้ ผมไม่เป็นหยังครับ ครับ ครับ ไปเลย ไหว้สานะ เออ ครับ นมัสการครับ โอ้ ครับ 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 เจ้าเปิ้นก็ลืมกั๋นไป เป๋นตุ๊เจ้าเปิ้นก็เจริญพรกั๋นเนาะ เปิ้นก็ลืมเนี่ย ตุ๊ลุงก็ลืม ลืมเนี่ย เจริญปอน ไหว้สาเจ้า วัด เกตาราม แม่จันติ๊บมาแล้ว เจ้า กดตั้งทีแรก แต่ว่าตุ๊ลุงได้ยินแล้ว ลูกหลานนะ เออ ก็นะกะ อันแต่งจุ ก็ยังเจ้า เออ มี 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 เฟ่ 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 อย่างงู้ เออ นั่นมันตกหลายนะ มันตกหน่อยแม่ เจ้า ตกซิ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  บ่าคืนแล้วนี่ก็อ่อยเหมือนกั๋นนะ แต่มันตกหลายเฮ้ย เจ้า แล้วก็อัน เปิ้นแป๋งศาลาไว้เนาะ เปิ้นแป๋งศาลาไว้ เจ้า หลวงพ่อน่ะ เปิ้นเอาเมทัลชีทนี่นะ เปิ้นเอามามุงเนาะ เจ้า แล้วมาอยู่ปื้นก็ไม้หลงอะ มันฝนตกมาซิซินั่น แล้วก็อัน มันย่างไป แล้วก็ลุมมาตี๋อัน ตี๋ใบไม้ มันหล่น มันเป๋นน้ำอะเนาะ หัง ข้างๆ แล้วบ่ฮู้ เอาก็ว่าเอาไอ้ก้า เออ มันดังแฮงยะ เมทัลชีทเนี่ย เจ้า อย่างว่า อย่างมุงสังกะสีอะ เออ ฟังเจ้าแล้วเนาะ แม่จันติ๊บอะเนาะ เจ้า ชัดเจนดีเนาะ แล้วลุงตื่นขึ้นมา ลุงยังกำลังเตศน์ธรรมแล้วกะ อ๋อ เตศน์ธรรม สังฆารธรรมนี่กะ เจ้า ขอบคุณแม่จันติ๊บหลายๆ เน้อ เจ้า เป๋นกำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ สาธุ สาธุ แม่จันติ๊บ วัดเกตการามเนาะ เอา ติดแล้ว เจริญปอน ครับ ไหว้สาครูบา อ๋อ เจ้า มาแล้ว มาแล้ว อันนี้สายมงคล สายมงคล เออ น่ะ เดี๋ยวสเก็ตสองแล้วนะ สันก๋ำแปงยังมาเนี่ย เจ้า วัด เออ วัดดอยสะเก็ดพระอารามหลวง เออ เออ หลวงพ่อเจดีย์เนอะ หลวงพ่อเจ้าคณะอำเภอ โอ้ นะ แม่นน่ะ แม่นน่ะ โอ้ ดี เปิ้นมีเมตตาธรรมต่อลูกศิษย์ลูกหา 80-90 คนอยู่ดอยสะเก็ด เถิงเจ้า เถิงพระเณร เถิงคนตี้ทำกับข้าวกับป๋าอาจ๋ารย์ อ๋อ ถ้าเดือนสี่เป็งเนี่ย ถ้าเปิ้น ตั้งแต่เปิ้นหล่อข้าวสารตานข้าวใหม่เนาะ เออ เอาเถอะ เอาไปถวายท่านพ่องสักกระสอบ เออ เนาะ ท่านก็จะได้เลี้ยงญาติโยม เออ นั่นน่ะ เลี้ยง พระเณรเปิ้นหลายเนาะ แต่อย่าไปลืมวัดน้อยๆ นะ ต้องลืมนะ วัดน้อยๆ ระวังนะ ห้ามหาก็พักละเลย ระวังเป๋นโรคกระเพาะเนอะ เออ เออ นั่นกะ มันก็ใส่ก็ปุ๋มอะได้ เออ น่ะ อัน อาจ๋ารย์ ครับ ถามว่าดีก็จะดีนะ ขอถามอย่าง ฮู้จักหารถมูเตอร์ว่ะ คนเฮาว่ะ ฮะ รถมูเตอร์ รถ ฮู้เนาะ รถเก๋งเปิ้นว่ารถกูบนี่เนาะ เออ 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 รถกูบ รถกูบ ยองเปิ้นว่ารถกูบ คนแต่ก่อนนี่ถ้าหันมอเตอร์ไซค์เปิ้นฮ้องรถมูเตอร์ เออ เออ ปูจิ๊กนั่นมาขายปลาทูแล้วขี่รถมูเตอร์มาปู้นนี่นะ ว่าอย่างเป๋นรถมูเตอร์ เออ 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 น่ะ ทุกอย่างนะ เอาคิดแล้วมันมาอยู่ในใจ๋ว่าเป๋นธรรมะได้หมดทุกอย่าง แม่นน่ะ แม่นน่ะ ฝนบ่ตกก็อย่าไปจ่มมันเนอะ เออ เนาะ มันตึงตกมาสักวันเนาะ เสียดายกา ตังสันก๋ำแปงบ่ตกดีขนาดนั้น ดอยสะเก็ดกั๋น ประเทศไทยเหมือนกั๋น ตก ใจ๋เย็นๆ วัดพระธาตุดอยน้อย เดี๋ยวน้ำนองละ เอาเด้อ เออ เออ เอา พระภิกษุสามเณร เออ พระภิกษุสามเณรวัดพระธาตุดอยน้อย ให้ย้ายด่วนน่ะ น้ำจะท่วมดอยนะ ตาย สูบน้ำมันเหลือแล้วเนอะท่านเจ้า เออ เออ เอาละ ทุกอย่างธรรมชาติเกิดขึ้นเอง ครับ เป็นเองเนาะ ครับ ครับ ธรรมะคือธรรมชาติ ขอขอบคุณท่านพระคุณเจ้า โอ้ ขอศรัทธาญาติโยมจ้วยกั๋นฟัง ทุกต๋นทุกองค์ ขึ้น 96 ขึ้น 91 ไว้ 4.5 เมืองฟ้า เมืองฝาง เจียงดาว ดอยสะเก็ด แล้วก็แปงนอน สาธุ สาธุ ครับ ไหว้สาครับ โต้ แน่นใจ๋ แน่นใจ๋ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ เป๋นก๋ำลังใจ๋กั๋นเนาะ บางวันเมืองฝางบ่ได้ยินเลย เจริญปอน เจ้า ตุ๊ลุง แม่สุพรรณ ห้วยไซเนอะ เออ แม่สุพรรณ มงคลพันธ์เนาะ ครับ เฮ็ดออกรอบสองออกแล้วเนอะ เออ เออ ตี้ 200 ว่ะ โอ้ ออกแต๊กั๋นนี่ ออกแต๊กั๋น ห้วยไซก็ออก วันที่ก็ออก พะยาก็ออก ลิตร 200 วันนี้แม่ยัง อัน โยมแม่ยังสั่ง 2 ลิตรเนอะ วันนี้นะ เออ เขาว่า อ๋อ นี่ว่าแกนโลงว่ะ เสียดายอยู่ไก๋เนาะ ก็อันกิ๋นเผื่อกั๋นพ่องกะ เออ เปิ้นว่าแต๊ ออกแต๊ ออกแต๊ มันฝนตกอะ เออ นั่นมันตกดีนะ มัน โอ้ มันไปข่อนตะบุญนะ เจ้า ก็เป๋นหยังอะ มันก็จุ่มเย็น มันตกตังเฮา ตกตังเปิ้นก็ยังดีอยู่ เฮาก็อินดูสองอย่างนะ อินดูตี้เปิ้นมีลำไยนะ มันตกใส่เปิ้นมันแตกตวย เฮาก็อินดูมันใค่มันตกตวยนะ กั๋นฝนมันจางแยกแยะอย่างไรก็ตกตี้เปิ้นจ๋ำเป๋นปู้น มันก็บ่ได้อะเนาะ ลำไยตี้นี่จ๋ำเป๋น เออ มันแตกอะ อินดูเปิ้น เปิ้นได้อันส ตั้งกั๋นแต๊ๆ ลำไย เออ เนี่ย แปงนะ แปงนะ แปงว่ะ ลำไยแปง เห็นว่าฝนตกอีกตางปู๊นน่ะ อยู่ มันตก ดอย มันอย่างกั๋วมันเสียงอะ มันตกสิๆ กั๋นเดียวกับอย่างนี้เนี่ย ลานดอยตี้ตุ๊ลุงอยู่นะ มันจะมีเห็ดถอบออกกะ เออ อันดอยตี้นี่นี่มันมีเห็ดหลุมเห็ดกูนเนาะ แต่ว่าเห็ดถอบนี่มี พวกกับปวงจ้อบ่กะ ตอนนี้นะ ว่าผาจอบ่ เห็ดกูนดำก็ออก เออ ตุ๊ลุง น่ะ เห็ดกูนดำก็ออกตรงเนี้ย ใช่กันแหละ โอ้ ลงเฟซลงไลน์กั๋นเปิดห้อง เออ นะ อ่ะ ก็ยินดีแม่สุพรรณนักๆ เด้อ เจ้า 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 เออ สาธุ โอ้ ห้วยไซเน้อ ห้วยไซ บ้านธิ แม่สุพรรณ มงคลพันธ์ เจริญปอน โอ้ ดังกอยเน้อ แม่อยู่ไหน โรงพยาบาล อ๋อ แม่หมอน้อย เออ ไหว้สาเต๊อะตุ๊ลุงเน้อ เออ เปิดตั้งแต่ตุ๊ลุงยังบ่เปิดเพลงพุ้นละ เข้าเฝ้าพระพุทธเจ้าตึงวันเลยเน้อ โอ้ ดีครับ ฟังทุกต๋นทุกองค์เน้อ ดีแล้ว ดีแล้ว โธ่ วิทยุนี่เจอเสียบไว้นี่เน้อ แต่บ่ใจ๊ถ่านเน้อ อ๋อ ใจ๊ถ่านนะ บ่ใจ๊ถ่าน เสียบไฟ เออ เสียบไฟนะ เฮาก็เสียบไฟเอาแทนชาร์จแปงอะ ไอ้แกนแปงได้ 4 ปี๋แล้วเนาะ บ่ฮู้เนี่ย อ๋อ เปิ้นว่า มันเปิ้นถ่าน บางครั้งทีเอาดีเข้าไว้ เออ จะตายทั้งที ฝากดีเอาไว้ ฝากดีเอาไว้ โอ้ เออ แจ๋ว แจ๋ว หนังสือเล่มนี้นะ ลุงก็มีหลายบทเนอะ โอ้ ดีแล้ว จ้ะ องค์สังขารมีสามตอนเนาะ ดู ตอนหนึ่ง ตอนสอง เออ ลุงก็ได้จากไหนมาฮู้เนี่ย หนังสือเนี่ย ตึกๆ มาเนี่ย ฮักษาไว้ดีๆ เนอะ เอาฮักษาดี โอ้ หนังสือนี่เป๋นตะกร้าเลยนี่นะ โอ้ ดีละ ดีละ นี่นะ โอ้ พระเจ้า ไปพระธาตุดอยสุเทพเนี่ย มื้อนี้ก็มีในนี่หมด ไปทำบุญตี้ไหนมา แม่นน่ะ นี่นะ แม่น เอา ขอบคุณแม่หมอน้อยนักๆ เน้อ เนาะ กำลังใจ สาธุ สาธุ โอ้ บุตรก็ฟังแถม 3 โมงก็ฟังพระครูแถม บ่าย 3 โมง เจริญปอน ไหว้สาเจ้า อ้าว ท่าดอยคางเนาะ เออ บ่ใจ้กะ สันทรายเจ้า เออ แม่ย้อยสันทรายอะ เจ้า เออ ลุงเนาะ มีความสุข เออ ดีกะ ฟังเป๋นจ๋ำ ฟังลูกเจ้าดูเนาะ เจ้า เจ้า เออ ทุกวันเนาะ แม่นน่ะ เจ้า พุกก็จะได้เซาะหาธรรมมาเตสน์ดีๆ กำวันนี้บ่ค่อยสมบูรณ์สักเต้าใดเฮ้ย เจ้า อ้าว ขอบคุณ เจ้า ขอบคุณแม่นักๆ เน้อ เจ้า สาธุ โอ้ ขอบคุณเน้อแม่เน้อ แม่ย้อยสันทรายก็เนี่ยเปิ้นฟังประจ๋ำเหมือนกั๋นนะ เจริญปอน อะ ฮัลโหล เออ ตางใดจ๊ะ บ้านหวาย โอ้ บ้านหวายมาแล้ว อ้าว กึ๊ดมาไผ ตุ๊ ตุ๊ อ๋อ ป้าศรีกะ เจ้า ศรีทนได้ ป้าศรี เจ้า ป้าศรี ศรีทนได้ ศรีทนได้ มันน่ะยังอะท่าน เออ จากอันแฟนป้าศรีเสียเนาะ แล้วก็ขึ้นแม่อีน้องด่าแถมเนี่ย เออ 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 อันแม่ภัทราอะ เจ้า ว่าเปิ้นเสีย เออ นั่นกะอันได้ยินพระอาจารย์สมหวังเขาเปิ้นบอกว่าอันนี้ เจ้า วันนั้น ฮัลโหล อัน ฮัลโหล เปิ้นก็มาละ อาจารย์นะ มาหมดกะ ไปหมดกะ เปิ้นนั่นมีกะตุ๊ลุงนำได้ไป เปิ้นบอก เจ้า ว่าหมู่เนาะ ไปโบสถ์สน อาจารย์เปิ้นบอก เจ้า เจ้า เปิ้นมาเทศน์ อ้าว มัน เออ จะ แต่ฟังทันนะ แต่โทร โทรมากะ โทรมากะ โทรไปปิ้นหยังก่อ เจ้า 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 แม่อำพันธ์เขาน่ะฟังแล้วก็โทร ก่อนนี้เปิ้นฟัง เดี๋ยวเปิ้นทำฟังแล้วกะ แม่อำพันธ์นะ ฟังนี่ เจ้า เจ้า เออ แม่อำพันธ์ ญาณตาน ยินดีป้าศรีเน้อ ค่ะ โอ้ เจ้า เจ้า กราบนมัสการเจ้า สาธุ เจ้า สาธุ โอ้ อันนี้ก็ปะโต้ แน่นเหนียวเน้อ กิ๋นตานตี้ไหนก็ไป หมั่นกิ๋นหมั่นตานไป เจริญปอน ฮัลโหล ฮัลโหล ปากได้เลย ไหว้สาเจ้าตุ๊ลุง เออ โยมอยู่ตางใด เออ ติดแล้ว เจ้า ฮะ อยู่ไหน เออ ติดแล้ว ติดแล้ว ฟังตี้หูอะนะแม่ เออ ฟังตี้หู ไผว่าฟังตี้หูดัง ฟัง ปิดโทรทัศน์เด้ เออ ปิดวิทยุเด้ เจ้า ตุ๊ลุงก็กังเหมือนกั๋น เออ จากป่าแดดนะเจ้า โอ้ ป่าแดดในเมือง ป่าแดด ป่าแดดในเมือง เออ นะเจ้า ตำบลป่าแดดเนี่ยกั๋นเนาะ ตี้หลวงพ่อพระครูวิสิทธิ์ แม่นวลนะเจ้า โอ้ แม่นวลเนี่ย แม่นวล โอ้ เนี่ย เจ้า แม่โนนป่าแดดเนาะ ฟังอยู่เนี่ยเจ้า โอ้ ดีก่ะ ฟังไปติ๊กๆ เนาะ ฟังกู้วันนะเจ้า เออ ฟังเจ้า ดีก่ะ เจ้า เดี๋ยวก็สวดมนต์ตวยกั๋นแถมเนาะ เจ้า ยินดีแม่โนนหลายๆ เนาะ ฟัง เมื่อแลงก็ฟังแถม บึด 3 โมงฟังแถม พระครูเปิ้นจะออก ฟังเนาะ กู้ต๋นกู้องค์ ดีละ เจ้า ดีละ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า สาธุเนาะ เจ้า ป่าแดดในเมืองนะ เอ้า มาแถม สายไก๋ก็เข้ามาได้ 089 955 6506 เนี่ย ว่าออกได้เนี่ย ใต้ตี้ศูนย์ ใต้ตี้นี่กั๋นเนาะ 06 อะ บอกตึงวันเขามาเอาดู เจริญปอน ไหว้สาธุลุง อ๋อ โควิด โควิด จะมาสามตวงเนาะ จะมาศูนย์สามตวงเนาะ ฮะ ศูนย์สามตวงอะ เออ เนาะ มีสองตั๋ว เออ เออ 006 จอมหยุดก่ะ จอมหยุดอะ ครับผม ครับ อ๋อ จอมหยุดมาแล้ว โอ้ ตี้ว่าฟังกั๋นไงน่ะ เออ ฟังก่ะ จอมหยุด โอ้ สองแผ่นดิน มันกดบ่ตันเปิ้น ปานเปิ้นโทรไอ้พ่อง เออ แม่นอะ เข้ารายก๋านครับ ปิดโทรศัพท์ไปกำเนิดตุนนะ เออ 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 แต่ก่ะ มันรำคาญหูอะ แต่เฮาก็ยังว่าได้เนอะ มันฟังอะหยังบ่ได้ อันใดฟังบ่ได้อรรถรส เออ ก่ำลังจะเล่า บางทีก็พูดนะเนาะ เออ นั่นก่ะ มันยังมาดัง เฮาปิดเสียงแล้วยังมันดังอยู่นะ มันนั่นก่ะ ปิดโทรศัพท์ไปเลย อ๋อ ปิดโทรศัพท์ไปเลย เถิงเวลาค่อยเปิด อ๋อ เนาะ มันก็เดี๋ยวก็ไปคนนั้นในคนนี้มัน แต่มันกังวล อะนะ มันฟังอันใดบ่เป๋นอันใดเนาะ เออ เออ มันบ่ได้อรรถรส โอ้ เอาเป๋นอย่างเป๋นอย่างกั๋นเนาะ เออ แต่ก็นี่แต่ เออ ญาติธรรมเฮาก็เหมือนกั๋นนะ เวลาตุ๊เตศน์กา เออ เวลาตุ๊ลุงเตศน์กา ตุ๊ลุงนี้กา ก็ไปฟังมาแต่กะ มันบ่เถิงเวลาเปิ้นเปิดสายแต่หรอก ตุ๊ลุงซ้ำเป๋นคนใจ๋อ่อนเน่อนี่ เออ มันตี้จริงก็ฟังนะ ผมยังก็โทรเขาฟังทุกวันนะ ตุ๊ลุงเป๋นก๋ำลังใจ๋ ตุ๊ลุงฟัง เพราะว่าเฮาฟังเฮาปานเปิ้นคนอื่น อ๋อ โทรเขาก็เขาฟังเหมือนกั๋น ว่าตี้เปิ้นไก๋มา ตี้เปิ้นบ่ได้โทรมาเนาะ เออ โอ้ หลายคนก็รอตี้เปิ้นว่าโทรมาใหม่น่ะเนาะ เออ มาใหม่นี่มีก่ะ เออ มาใหม่มา เปิ้นจะเข้าเหมือนกั๋นนะ เปิ้นเข้าบ่ได้ เออ ก่อนคนเก่านะ ก็ได้ก็โทร ก็ได้ก็โทร ก็ได้โทรเหียน้อย แล้วก็ โอ้ย น้อยเดียวอย่างเนี้ย เออ เปิ้นถ้าอยากโทรมาแล้วใจ๋แน่เนาะ เออ เออ อ่ะกะ อ่ะกะ มันแล้วใจ๋เปิ้น แล้วใจ๋แล้วก็ดีแล้วอ่ะกะ มันอย่างเปิ้นว่านะกะ เออ หันหน้าหันตี๋นจะฆ่ากั๋นแล้วนะกะ เออ แม่นน่ะ แม่นน่ะ แล้วเป๋นอั้นเนาะ ใช่ เป๋นอั้นแล้วเนาะ เออ โทรหาก็แล้ว เดี๋ยวนี้ก็ได้ญาติธรรมอัน ปุ้นกาตี้ไหนก็ตี้แม่ของหลวงพ่อมานี่ปุ้นรูปนึ่งเนาะ เออ เออ แม่นน่ะ ตุ๊ปีอันนิพนธ์ ตุ๊ปีนิพนธ์ เปิ้นอยู่วัดพระธาตุดอยสะเก็ดอะ เออ พระธาตุดอยสะเก็ด พระธาตุยาโน เอ๊ะ ดวงจะขึ้นตางเหนือจ้ะฮะ ก็นั่นเนาะ ตางสายใต้ยังบ่มาก็แล้วฮะ แต่ตางบ้านปางก้า ตางเมืองหลี่ก้าเนี่ย เปิ้นได้ยินโด 96 นี่ได้ยินหมดแหละ นะกะ แล้วก็อันลำปางก็ดักไปเนาะ เออ ลำปางกับแม่จันฟองอ่ะ ฟังกั๋นก็แจ้โฮม แจ้โฮมน่ะ ฟังน่ะ แม่ก็ฟังตึงวันน่ะ แต่บ่โทรมาได้ แม่น่ะ คนก็ตี้ฮ้องเพลงน่ะ ดีๆ น่ะ อ๋อ อันนั้นเปิ้นเข้ารายก๋านเฮาสักเตื้อแหละ เปิ้นไปตางอาจ๋ารย์พระครูครับปุ้น อ๋อ แม่สายพิณ แม่สายพิณ เออ เออ แม่สายพิณ อันแต่ตุงซานนั่นน่ะ เออ ตุงซาน โอ้ เปิ้น ตุ๊ลุงก็ไปหันเปิ้นมาแล้วนี่ เปิ้น เพราะว่าไปตี้วัดตุงซานมาโตยตนพระอาจ๋ารย์เขานั่นกะ อ๋อ 2 ปี๋ 2 ปี๋ตี้ผ่านมาแล้วกะ 2 ปี๋ 3 ปี๋แล้วกะ จ้างซอเก่าก็ฮะ เออ แม่นน่ะ จ้างซอเก่า นักปราชญ์เก่า อ้าว ขอบคุณปี้อ้ายจงอยู่เท่านั้นนักๆ เด้อเนาะ ครับ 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 โอ้ ไหว้สา ขอบคุณ ไหว้สา ก็เป๋นกำแนะนำตี้ดีนะ แหมกำตุ๊ลุงเดี๋ยวปิดสายไว้ก่อน แต่กะมันเสียอรรถรสอะเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่อยู่ไหน อยู่ต้นเปาสันกำแพงเจ้า เออ ต้นเปาแต๊ เจ้า ต้นเปาสันกำแพงอะ เจ้า ฟังเจ้าละกะแม่ โอ้ หลายเสียง ฟังเจ้าละ เออ โทรบ่ค่อยได้จ้ะ เออ เดี๋ยวนี้ติดแล้วเหรอ ติดแล้วเหรอ เจ้า ฟังกั๋นเจ็บหลายอะ มาโทรกั๋นบ่ได้ เออ ไก๋ๆ กับโบกก้างก่อ มันยังบ่เถิงโบกก้างเจ้า เออ โบกก้างนี่ชุมชนคนยองเลยเนาะ เจ้า ยองก็มีหลาย ก่อนเถิงโบกก้างเจ้า วัดของพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ก็เปิ้นก็อยู่ อ๋อ ตังงานปุ้นอะ เป๋นคนยองเหมือนกั๋นน่ะนะ เนาะ อันนี้อยู่วัดสันป่าแดงอะ สันป่าแดงอะ เออ ตำบลต้นเปาอะเจ้า ใก้ๆ กับเอื้ออาทรนะคะ อ๋อ เจ้า ตุ๊ลุงก็เกยไปปุ้น ปงป่าเอื้องปุ้นนะ ตัง อ๋อ ปุ้นก็ไก๋ตังสายเหนือเนาะ ไป เจ้า ไปปอยโลงอะ ไปปอยโลงอะ ไปตังโฮง ไป อันนี้ถ้าเฮามาตังสายแม่ออนนี่เฮาก็ เข้าตี้บ้านก๋าน อันบ้านอันบุญฟ้า อ๋อ อันกะ มีน้ำแม่โฮมันน่ะ มีน้ำแม่หั้นน่ะ เจ้า เจ้า นั้น โอ้ อ่ะ ขอบคุณแม่นักๆ เน่อ ตุ่นเป้าสันก๋ำแปงเนาะ เจ้า สาธุ สาธุ โอ้ วันนี้ถ้าดำได้หลาย ตุ๊ลุงก็อู้นักไปหน่อยเนาะ เจริญปอน สายตี้ 13 สาเจ้า ตุ๊ลุง อ๋อ อันนี้แม่ก้า เจ้า แม่ก้า แม่ก้า แม่ออน แม่ออน เจ้า เออ เจ้า ฟังเจ้าแล้วเนาะ ไปก๋านมาแล้วก้า เจ้า ได้ตันฟังเพลงกับตุ๊ลุงอยู่แล้ว โอ้ เจ้า ไหว้พระอยู่เจ้า ตื่นเจ๊าเด้ เจ้า โอ้ ดีละ ก้าแม่นใค่มาเน่อ แม่ก้า แม่ออนเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะ โอ้ เจ้า ขอบคุณหลายๆ ขอบคุณหลายๆ เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ เจ้า แม่ก้าตังทาสารา ลำโทรมาว่าทาสารา แม่ทา เจริญปอน เจริญปอน ติดแล้วเน่อ ปากได้เลย ไหว้สา ไหว้สาเจ้า โอ้โห ไหว้สาครับ อาจ๋ารย์ อาจ๋ารย์ครับ โอ้ พระครูใบฎีกาประเสริฐ ไหว้สาเจ้า ไหว้สา ปะสันโนภิกขุ นึกว่าจะหมดเวลาแหมแล้ว โอ้ เออ หมดแล้วแหละ ติดสองเทื่อ บ่ทันได้ฮับ ดีๆ ฮับแล้ว อ๋อ เออ ครับ วันนี้จะไปตางใด เพราะว่า ฮะ วันนี้มันไปตางใดกะ ดอยน้อยฝนตกก่อ เออ มีครับ มี มันอ่อยหน่อยเดียวครับ เจอกั๋น เจอกั๋นสวดคาถาฝนแสนห้า เออ ได้กั๋นเนาะ คาถาปลาหลิมปลาช่อนเนี่ยเนาะ ครับ ครับ เออ เข้าใจ๋เนาะ เออ ไหว้สาครับ โอ้ ขอบคุณหลายๆ ครับ โอ้ ครับ เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูใบฎีกาประเสริฐ ปะสันโน วัดพระธาตุดอยสุเตพเน่อ นี่เปิ้นก็โทรมา โอ้ ไหว้สาแต๊ๆ ปะเปิ้นตี้วัดปากตางเจริญกั๋น หันกั๋นปุ๊บเนี่ยมันใจ๋ตรงกั๋นนะ เหมือนกับฮู้จักกั๋นเป๋น 20 ปี๋ปู้นน่ะ เกยเปิ้นดีปู้นเนาะ หันครั้งแรก เจริญปอน เจริญปอน เออ เจริญปอน อ๋อ ปี้น้องบ้านตี้โลง ลื้อโลงเข้ามาละ โอ้ วันนี้เต้นรถอยู่เนาะ เออ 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 จ้าก็บ่เต้นรถเลย เออ กับจ่าท่านหมอนี่บ่เต้นรถอะ เออ นั่นกะ วันนี้นี่รถออกจ้าไปหน่อยได้ เออ แต่ละ 16 สาย เถิง 20 แต่ว่าก็บ่โทรสักกำละ ฟังอยู่กะ เออ ว่าหายไปนี่ ฝนตกสี่ๆ อะ แต่ว่า โอ้ ปิ๊บว่าบัดนี้มันเห็ดถอบรอบสองออกแล้วอะ โอ้ ตกขนาดอะ ปี โอ้ เสียดายเนาะ ดูตางกิ๋นเต๊อะกะ เอากับ เอาจี้น้ำพริกป่นน่ะเหมาะ เอ๊ะ มันยังหื้อมันบ่ปอลำมันฮู้ปี๋เอาไงจ้ะนะ เออ ว่านี่เห็ดลำหล่อหน่อลำหลด แต่มันปอลำมื้อนั้นออกหกออกไหม แต่มันฮู้ปี๋แต่มื้อนั้นเฮ้ย เออนะ เออ มันมีว่ามีหัน มันมี มันน้อยเว้ย มันบ่ปอหอมเต้าฮู้ปี๋ เออ เว้ย ฮู้ปี๋นี่มันลำเต๊อะกะ หอมเนี่ย เดี๋ยวก็กิ๋นได้ลำอยู่เนาะ หนักภายในเขาโจโละอยู่อะ ก็มันก็ขึ้นแปงอยู่นี่เนาะ ลิตร 200 กั๋นเนี่ย แปงอยู่อะ ลิตร 200 บางคนก็ขาย 300 ก็มี โอ้ แปงอยู่อะ ขึ้นควายนี่กิโลเต้าหื้อเนี่ย 300 เนาะ ถึงว่าขายขนาดอากาศอะ เฮ็ด เสียดาย เสียดาย เสียดายอยู่ไก๋เด้ เออ สิไปฝาก เป๋นหยัง เป๋นหยัง เออ กิ๋นวิญญาณมันไปก่อน อันเป๋นหยังกิ๋นเผลอ เออ กิ๋นเผลอกั๋นหมดเลย ตีกั๋นเน้อ โอ้ ไหว้สา ขอบคุณเน้อ ไหว้สาครับ โธ่ อันนี้ปี้อ้ายไต้หัวเน้อ ลื้อหลงบันทิเน้อ ศิลปินนักร้อง เจริญปอน น้องบิวหายแซบเฮ้ย เจ้า ไหว้สาเจ้า เออ โยมอยู่ตังใด แม่ลิห้วยโทกนะเจ้า โอ้ แม่เลีย เจ้า แม่ลิห้วยโทก โอ้ แม่ลิ เจ้า มาละ ฟังแล้วเจ้า ฟัง ฟังนะเจ้า อ๋อ ฟังเจ้าแล้วเนาะ ฟังเจ้าแล้วก็มาตี 3 แล้ว อ๋อ ดีละ ดีละ ได้ยินพ่อง ได้ยินพ่องนะเจ้า เออ หลับตวยไปพ่องแล้วกั๋น เจ้า เป๋นหยังอะ เจ้า ผู้ก็ตั้งหลักหื้อใหม่ดีๆ วันนี้ตุ๊ลุงก็ เจ้า เต็มร้อยเตื้อ ขอบคุณแม่ลิเน้อ เนาะ ชัดเจนดีนะเจ้า โอ้ ขอบคุณเนาะ เจ้า โอ้ เปิ้นฟัง 96 96 นี่แน่นอนกะมาตรฐานนั่นแหละ เจริญปอน สายตี้ 17 เถิง 20 สายก้าวันนี้ ไหว้สาเจ้า โอ้ โยมอยู่ไหนเนี่ย อยู่ข่วงเปาจอมทอง โอ้ เจ้า ข่วงเปา ข่วงเปาหมู่ 2 อะ ข่วงเปา หมู่ 11 เออ หมู่ 11 เจ้า แต่ เจ้า ข่วงเปาเหนือเจ้า อ๋อ ฟังตึงวันเจ้า อ๋อ ดีกะ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า อ๋อ ฟังตึงวัน ตั้งแต่โทรมาก่อนพระเจ้า ก็เดี๋ยวก็ฟังต่อแถมเด้อ ฟังตั้งแต่ตุ๊ลุงเตศน์ธรรมแล้วเจ้า โอ้ ตื่นเจ๊านะ เจ้า ตื่นเจ๊า ขอบคุณหลายๆ เน้อ เจ้า บุญฮักษาเน้อ สาธุ สาธุ โขงเป๊าเหนือ หมู่ตี้ 11 นะ เปิ้นก็เป๋นแฟนคลับประจ๋ำเนาะ เจริญปอน ฮัลโหล ฮัลโหล เอาเข้ามาใหม่ก็ได้เน้อ แหมสักสายเนี่ยนะเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า นี่มันเวียงป่าเป้าบ่ เจ้า เวียงป่าเป้า วปป ฟังเจ้าละบ่แม่ เจ้า ตี 3 กว่าแล้วเจ้า โอ้ ตั้งแต่ตี 3 อะเด้ เจ้า ตั้งแต่กรุงเปิดเพลงอะ ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ ขอบคุณเน้อ ปี้น้องเวียงป่าเป้าเนาะ เจ้า สาธุ สาธุ อ่ะ 170 เจริญปอน ไหว้สาครับตุ๊ลุง อ๋อ น้องเบลมาแล้ว ปิดท้ายแล้วละ ฮะ โควิดอะ โอ้ โควิด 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 เสียงใค่เหมือนกั๋นบ่นี่ ครับ ดอยหลังถ้ำเนาะ ครับ ลุกมาฟัง ก็มาตุ๊ลุงเปิดเพลงแล้ว ก็นึกว่ามันเข้ามา มันโทรมาอีกอะ ไอ้เนาะ ลองฟังเปิ้นโทรไปก่อน ผมจะลองปิดท้ายดูก็ได้ อ๋อ ดีละ ดีละ นะครับ เป๋นขาประจ๋ำประมาณนี้อะไรครับตุ๊ลุง ขอบคุณไอ้โควิดนักๆ เน้อ โอ้ แล้วก็เดี๋ยว อันนี้ กั๋นเกษตรกรดีเด่นเฮาเนาะ ครับ ฟังตลอด ไป เอาแถมสายหน่อยนะ แถมสายหน่อยโยมนะ เอามันครบ 20 อะ มีก่อสายสุดท้ายไผพ่อง เอา 0899556506 06 ออกว่าแล้วเหรอ ใต้ตี้ 106 อะเนาะ เอา สายสุดท้ายเนาะ 997 เจริญปอน เจริญปอน เอาเลย จ้า เจ้า อยู่ไหนแม่ ตังกาดก้อมเจ้า โอ้ แม่บุญกาดก้อม จ๋ำได้อยู่จ้ะ โอ้ ก็หลายวันนั่นนี่ โทรมาเนาะ ก็ป่อยเปิ้นโทรหื้อฟังกะ ฟังเปิ้นก็ม่วนดีเนาะ ฝนตกนี่นะ โอ้ ดีละ ดีละ มันตกก็จุ่มเย็นดีเนาะ เย็นน่ะก็หลับดีอะ ลูกควายนี่ เป๋นหยัง เป๋นหยัง เจ้า เจ้า ฟังอยู่เน้อ ฟังอยู่เนาะ ฟังไปก็เดี๋ยวก็สวดมนต์ด้วยกั๋นนะเนาะ กับวัดเจดีย์นะ เจ้า สา ธุ สาธุเน้อ โธ่ วันนี้แม่บุญเปิ้นมาปิดท้ายรายก๋านเน้อ 20 สายพอดีโยม วันนี้ตุ๊ลุงก็บ่เต็มร้อยซะได้ ก๋านอู้ก๋านจ๋าก็ สายตี้หนึ่งก็ยายน้อยกาดนัดบ้านดอนหลง สายตี้สองก็แม่อำพรห้วยโมงบ้านธิ สายตี้สามก็ตุ๊ปีนิพนธ์เน้อ พระญาโณ วัดพระธาตุดอยสะเก็ดเน้อ สุมาเน้อ ไหว้สาตุ๊ปีเน้อ สายตี้สี่ก็แม่จันทิพย์ วัดเกตการาม สายตี้ห้าก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเน้อ เนาะ สายตี้หกก็แม่สุพรรณ บ้านห้วยทราย